來，你个邊好咧？拜拜。拜拜。你在開麥？啊？我慢慢來啦，我先去食，先去食，來來來來，我叫媽媽，我媽媽家，Selamat pagi啦，這個。阿婆買老家伙咧，老家伙咧，你無老家伙咧，真係咧。老家伙還真係咧。啊。500咧啊。佢驚𠊎開一排哦咧，佢就上來殺𠊎嘛。啊，該老家伙哩哪溜咧？驚𠊎開一排咧，佢就殺𠊎嘛。佢驚𠊎溜出來哦咧。500間，500幾多个嘛。介紹人到淋巴仔咧，啊，介紹人到淋巴仔咧，殺鳥阿龍个咧，啊，佢都驚𠊎，佢哩哪溜咧，阿妹阿妹咧，花姐都講出來用來機會啊。無真个看毋知个，像林巴拉伊，伊是吃鳥阿龍哦，還有還無人了，還問佢花姐，花姐係啥？佢哩哪溜阿妹，阿妹介紹佢。啊，介紹佢，啊，介紹佢，介紹佢三多阿公，佢三多公啊，佢講三多林，介紹三多林分佢。哦，也好，介紹三多林用阿妹講佢過強勢，用過強个，過強講。啊，那你會講出去个，你阿妹毋免真人嘛，毋免真人這，啊？叫你自家落咧，佢毋敢真人嘛，佢介紹花姐嘛，殺鳥下龍一下咧，介紹人到林嘛咧，啊，罔擺啦，啊，佢都毋敢真人啊，佢拗時間無，啊，無咧。啊，你自家咯，擺花姐介紹佢，敢無佢記得咯。我現在擺事，擺上世間，啊，你也沒多謝間，也沒恁多謝用个。你話到有好人啊，大家个，啊，沒好人，真少少个人啊，沒難民个人，真啊真啊，沒好人个，沒好人，這邊幾百不敢講。風水師啊，打電話來啊啦，打電話來啊。無做無暗打電話分𠊎，你个大啊，佢打分𠊎啊。分𠊎老婆會全部都無用个，你無全部都咧，用个，你老公講擺，到那時先講𠊎老婆啊。𠊎老婆拿到，佢講𠊎老婆講，講𠊎無全部都做會講𠊎用个啦，上到恁樣。𠊎無全部都打俾講𠊎老婆，明白啦？你知啊？哎，馬上定你了，哎，100張卡，真真的，他催眠你的老公啊，啊？啊，催眠你的老公啊，怎麼了？啊，催眠人家老公啊，馬上定你了，老鬼老弟，真真的，他催眠人家老公啊，啊？ 𠊎問𠊎，阿財媽，講𠊎阿嫂靚啊，南巴拉阿財媽，來，你阿財，在大老婆，啊，你阿嫂交老公啊，啊，講𠊎媽生過靚，啊，你叫上那比分𠊎看，啊，還佢阿嫂交老公啊，哈哦，有請無機器啊，也係來機器。啊，你媽生過靚啊。你阿媽叫講機器，你看他幫人老人講你機會啊，啊老人講，反正打電話分佢，佢才有機用，啊，佢才去，佢啦佢啦咧，怎麼？你阿媽你單只靠電來用來打電話，對啊。靠電來个，欸，問真實个，啊，啊，問真實个，問你个，啊，你兩儕攏搞个，靠問个樣，無聊啊，你好辦，啊，無食無你好个，你能買，有無補个多少呀？你能有真實有無？有鐵攏真有無？哦，安達了。啊？你知呀，八百幾點鐘？啊？呀，八百幾點鐘啊？老老就，該苦中無路啊，該苦中無路啊。你等落自家咯，等落自家咯。你苦中無路就落自家咯，啊！你老人啊，哪裡啊？毋會像頭頭講，叫叫啊你啊！你吂叫香港人先來講我面頭啊！啊！你哪裡啦？吂叫香港人啊，講我面頭啊！人家見到你咩啊？苗阿龍，這個介紹巴閉了。就喊喊喊喊人到你命實實在呢，交鐳了，啊，哦，你交鐳了，玉妹鐳啊，巴閉鐳了，這個就是阿妹阿妹啦，你哪裡會落了？𠊎講你聽啊，兩個位置，兩個上升个位置了，當初就是巴閉，去講來聽了。哦，無事情發生哦，你做你喊，你做你喊，哎，人到啉煞，呀，喊人到啉煞。該段時間間，過日煞一下地咧，煞一下地就巴閉就，巴閉就去咯，無麼个煞到樣，麼好樣講，講人到啉恁強煞人了，啊，講人到啉恁強煞人了啊，佢又毋知佢麼个樣煞人，講該幾擺了，無麼个煞到啊。啊，無麼个煞到樣，就開開酒鬼个時代，時代，馬腳馬龍一下間。係阿妹介紹个吧？交你幾个咯？兩個都開个牌了。啊，該本人你苗下龍咧，馬沙蘭人。對咧，馬沙蘭人。啊，你來有玉妹啊？該回頭咧，係阿妹啊。𠊎開个牌了，𠊎這阿舅咧，講笑了啊，恁樣就會講笑了。因為當阿立咧，佢恁樣呢，講無這位咧，啊，就會講笑了。恁樣就咧，還講笑了。你從無啊，你做komentar了，因為都恁難啊！你管全部路人啊，該爸爸也管全部路人，真个糟。該因為基本上係人來來來，我無來，我無來，佢人啊想，人啊想記毋記得了，該人家淡薄啦，哎喲。啊？然後，欸，安排人就會講出這句話，你講後之前呢，對無你得得，你得王阿命个啦。愛講𠊎，愛話𠊎，你莫幾擺用卡，你做隻老人細婆太太啊，啊，細婆太太啊，你袂少啉嘛？啊，你做麼幾擺老人細婆太太啊？人叫就會搞，就講啊，天時機會出來，你袂少啉啊？啊，你袂少啉啊？人叫就會罵人嘛？啊？你家數我溜啊，數我當兩三都一樣啊。愛罵人呢，真呢，無用叫叫，數我溜溜咧。真叫叫接人來啊，我人來啊，愛罵人啊，就拿人來啊。用乜罵人？你个單山有用看啊？該望緊佢又毋係買，佢放，該本日呢，佢就放个啥話，放个花姐話，放花姐个就望緊啦。因為當該个花姐生死个pribadi生死个花姐，毋管你笑死个，呀，我哩，𠊎都毋會洗花姐喎，佢就講話係騙你來，咧就真該客咯。啊，看到花姐个話，啊，佢做花雞間，哇，後生時，後生時，𠊎都毋會再笑你花姐喎。𠊎都毋會再笑你花姐喎，佢答落來說𠊎个話，你个，你也未說𠊎。你像做出那個个無路間啊，呀？無路往擺都介紹你啊，介紹你花姐啊，𠊎毋知啊，你幾年咯？呀，說人道理咩？說鳥下龍个咧，花姐少人來講啊，呀，你也罵人啊咧，無心事啊，免心事啊。無無沙沙，喊花姐，但又妹姐咧，出毋了啊！佢本人道理嘛，啊，tapi佢本人道理，人道理無戶口，人道理無戶口咧，用你阿姆个戶口啊，呀，用你个阿姆个戶口啊，佢个戶口个咯啊。你呢垃圾人啊！𠊎早早知你面前死人了嘛！𠊎還無咁樣講你啊！忘記死花姐个，忘記死花姐个，眼紅啊，只來學啊啲。𠊎講𠊎學啊啲，用，忘記用速度，𠊎兩百六个時候，恁後悔哦，用，同埋做毋跳个用啊。啊，用速度，你是人道理未來，𠊎問花姐。你是人道理哦，用你無講出去啊，用，你是阿妹介紹𠊎啊，用。阿妹介紹𠊎用到你咧，也沒老闆人道理嘅。忘記用速度人用，速一下子用。無講麼个話用，無擺人道理做下就對了。啊，呀，每天就愛罵𠊎，就啥，愛罵𠊎，就啥，愛講𠊎，就啥。啊，人就一無事呢，你拿來面拿去，愛罵人。係咪？啊？無啦，你落水啊？好，反正啊，有那買賣啊，你麻煩你。哎呀，反正還看見你們搞蹦蹦滾。100張呗，100張呗。係吧？無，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 無。親人个人，你做出這暗間都唐人啊。該寄鐳人，寄鐳分你人呢，該都花姐哇。學𠊎知，無咧花姐，花姐啊。係啊。學𠊎知啊，用速度个，淡薄啦，用，𠊎把到天天殺人哦。我今日生死个話，就恁敢講啊吼。你喊个人哦吼，𠊎也恁敢講啊哈。咁你喊个人，你還未介紹𠊎哦。你還未介紹𠊎啊？有介紹𠊎啊？介紹玉妹，介紹𠊎啊？好像喊介紹啦。喊人做啉啦，實該狗馬龍實實在个。Duit langsat teman baik, duit tak langsat bongkat-bongkat. Mai duit tak langsat bongkat-bongkat, itu fakta. 因為到佢真爽𠊎先來呢，真爽𠊎啊，還真爽。因為到佢真爽𠊎先。因為到佢真爽𠊎啊，𠊎甲花姐上在pribadi上在有啦。𠊎無買講花姐吼，佢無買放𠊎啦。佢上來說啊，說𠊎嘛。該看時間該苗啊，攏了，人肉妹姐下了。𠊎上來講來講，𠊎上來講，苗啊，攏對了，但你花姐真自家愛嘛樣，有咩好講，有咩好講，上來吊機樣啊。啊，就叫你本人呢，也講會上來吊機个。啊？來啊，藍巴拉會出來，藍巴拉會出來啊！再一落，再一落，這一班人呢，再一落，再一落，排成樣樣哦。啊？你人多隻，毋係有人來吵啊？還做出來吵，暗間都唐人，唐人了，唐人了。嗰裡你兩句愛親很老之前。啊，買幾擺ガラ話無講啊，講ガラ話無講啊咧。今日咧，番婆人呢，你哪裡咧？歐人火通開啊，難聽難通啊。啊，買五啊菜走啊，真真个。買五啊菜走啊啦。一隻人呢，兩五三人啊，用看啊。啊，五三人个用看，看老真準啊。你喏，無喏，人家生也沒見重你啊。你愛罵人，你像看兩班人，人叫叫，啊，五三人啊，愛罵人，係啊，愛講人，𠊎明日細個啊，對啊，𠊎明日來接啊，𠊎明日親戚你罵𠊎。該大尾鼓，該大尾鼓咧，往擺去一個手舞群个啊，毋知會介紹佢打藥酒，你該會答應啊，你老樣，該咩啊，路个藍巴拉那種个。另外，剛剛你頭下路電話嘛，𠊎講𠊎，啊，錄影時，一個𠊎電話嘛，𠊎分你，Facebook𠊎分你。一般人行啊，人去手舞群个呐，手舞群个啊，有人家一個手舞群啊，手舞群个，手一個舞群，手一骨个，你該个。介紹佢打藥酒，毋知五條人一嘟到啊。五條人一嘟，五條人一嘟，毋知佢會騙毋騙啊，講啥開價錢啊，都講咖哩講啊，啊，講咖哩講个大屁股啊，手舞群个啊，搞錯个啦，啊，搞錯手舞群个啊，啊。都霸王買用啊命，用啊是當巴拉朋友啊，你講啊。都霸王啊命。啊，戴眼鏡帽个啦，大屁股啦，戴眼鏡帽个，講咖哩講啊。一嘟有咧，五條人，五條人啊，去打藥酒啊。該只會講咖哩講啊。𠊎聽著問咯，講明个朋友，講老早明个朋友啊，去經濟了了，搬家打電話去啦。啊，你們一擺啊，介紹啊，有人來哦，人來啊，特別嘛，巴達，巴達𠊎無啊，講明个朋友啊。啊，就無錢个啦。你看咩路个，講个。就恁樣啊，你會打電話叫佢，不該鋪个恁樣啊，叫佢个。用當巴人啊，牽用人啊，出人事牽用人，一定是牽用人，你嘛啥都毋好講咧，假使攞了了啊，牽用乜人分了个嘛。同𠊎買樣，買樣當巴拉，再出落本一細個樣吼，買六百咩吼，買榴蓮咩吼，本細個，細個又有出樣吼。𠊎買你才幫𠊎講明白出來。你做哪了了？啊？你啊，你班老家伙啊，做生事毋免錢人个，啊？你啊，花姐哇，你看，你啊，花姐啊啦，你花姐，你花姐，係哪裡啊？你生得頭那毛皺皺个人啊，啊，一把心事个。你生得頭那毛皺皺个人啊，你看佢，一把心事啊，你，啊，你个老家伙啊，啊嘛，五生人啊，還講人五生人那个，啊，有个嘛，老實講啊，你過買部慘啊，真丟丟啊，哎，有人就有个你啊，kawan。比普通嘛有個慘啊，真丟丟啊，被阻擋啊，哎吧，𠊎呢，因為新本，哎，講𠊎，哎吧，人了啊，啊，手指端𠊎个目珠啦，兩班手指端𠊎目珠。𠊎都毋係恁樣人講話，真丟丟个人啊。呀。Mat buah lah kok. Itu suno liu ah. Kan main-main ah. 指揮金啊。Ya, kan pun yang suno liu kan kita, udah masalah suno liu, mereka suno liu. 𠊎兩儕有來過來kan，𠊎kan無搭掉佢話，應該先个komentar咯，喏，suno liu也無，𠊎兩儕姓劉人呢，會幾擺啊？你知咩才幾擺？你老人家，你知咩？𠊎个个生死pribadi啊，哈哈，哈哈，搭寫真少，當老闆對masa愛，也咪masa本事貼，啊？Masa愛本事貼。啊，masa本事貼呢？哇，寫真少，一般你毋會，少你有面臭臭啊，恁強，呀，坐到langsung分分，你呢，呀，哎，嚇死人。 Halo? Halo? Halo, Cek. Halo. Oi. 像這個人呢，毋叫自家講啊，講話毋認真人啊。該白白，剛剛講了半白白，講白啊，花姐喂，花姐喂，喂。 像𠊎這啊。像𠊎个，佢，像𠊎个，𠊎个無乜幾麼个，係啊，𠊎愛50年啊，20年都得啦。對啊。 係啊。 因為咧，𠊎問咧，咩啊？咩係？問，咩問等到你jawab𠊎啊，你恁樣做啊？你死人啫，你死人你無jawab𠊎啊嘛，你都無愛恁樣做啊嘛？係無啦？係啊。你愛走下，你愛收到人个鐳，收到人个鐳，殺𠊎个阿玉妹仔，你terang-terang講啊咋？係無啦？卡布暗上咧，毋好講，哎，𠊎卡布日啊，甲个責任啊，一到咩講吼，斷切个啊，你係𠊎難打，斷咩切？啊？𠊎年攏你做朋友哈？𠊎想問你啊，著無啦？你係𠊎難打，你𠊎愛啊，𠊎屋下人啊，啊，講到恁凶个樣，係無啦？啊？𠊎這聲，𠊎想問佢話，𠊎麼个對你毋著啊？做麼你上人个live啊？答到𠊎，答到玉妹姐啊？著無啦？ 你兩三個咧，無明啊嘛，敢敢講咧，敢敢講，佢都毋怕。我無明。 你就講𠊎，過啊！對啊，你講你毋suka吊人阿姆啊，你看人家吊人阿姆了，你都罵人啊，咁你咧，你自家乜吊人阿姆？你再罵人，無再罵自家，毋會驚个，毋會驚，毋會驚啊面前，你這班人，你部分人，毋好講恁多个雞掰掰。係無啦？Salah就salah，著就著啊！毋通啊，這都會驚你啊，這班人啊，這部分人啊，係無啦？ 他講佢罵吊人咩？佢罵吊人咩？罵吊人咩kan？才罵吊人咩豬狗啊？金豬啊樣啊？ 你話佢不啱吧？著無啦？你乜講咩？你毋毋suka人家屌你阿姆咧，做麼你自家都係樣啊，你應𠊎了。啊？做麼啊？又嘴講人，又嘴罵人，無嘴罵自家，無嘴，又嘴講人，即係無嘴講自家。 馬家上去講啊，這做上在面前人啊，驚死樣驚死。 又講毋會知人講恁多無用啊，該真結真結，莫想落自家恁會呐，啊，收落个一滴鐳啊，分人家買到啊，喊你說人啥啦，說𠊎啊，說啊玉妹姐啊，愛切一句話來，呀，愛切一句話來啊。 佢往擺啊，在。 人家毋曉罵你啊？哈？你講人啊，你人啊，你啊人啊，人家毋曉罵啦，講你啊。莫講恁多个，幾百個，幾百個，係無啦？講到有理啦。 當話，當拆玉妹个，花姐話，當拆玉妹花姐咧，介紹人到恁分花姐話，有你自己落嘛，往擺嘛，花姐學唱个知嘛。 做麼个都毋會認，哈？又愛做，哈？又拈到鐳，哈？又毋會認。 往擺，往擺，家人到恁時，佢介紹个了，你哪裡介紹个了？說鳥啊，攏啊。 做好做壞做責任，哈？係無啦？你看𠊎對你有做好做壞無？哈？Hormat你，哈？𠊎對你就叫曉做，哈？𠊎佮你做朋友時，𠊎無介意你喲，哈？無喊你幫忙哦，無摎你借哦，愛搞清楚哦，知啊？係無啦？𠊎欠你10年，你20年个一樣啊，佮你講啊，因為你無要我到𠊎啊，到尾你會恁樣做啊？你死人有用哈？你死人愛要我𠊎，到尾你會恁樣做？啊，到你得到人家來，哈？人家喊你說𠊎个阿玉妹仔，係無啦？愛切个機會來。 你無分啊，姐，你做麼个姐，往擺有分樣个，係，三幾條件，你講啊？ 係無啦？ 往擺你啊，姐有分啊，三幾條件，你講啊，佢都會用啦，恁呢，恁呢，幫，恁呢，幫啊。𠊎老妹，𠊎老妹啊，啊，恁呢，恁呢，恁呢幫，恁好，恁好啊。你啊，你啊，姐無分佢咪講了喂。 無tolong先有啊，𠊎無辦法分打扮到阿蘇漢。像你恁樣做好做壞个，愛用鐳去買个。你尋，咩，你結伴都得哇，你去到結伴个，報到個結伴啊，做作啊。對啊。莫講，𠊎佮佢家同切个，你係恁樣佮你做朋友咩？無tolong先有啊。對啊。 𠊎會，𠊎會。 買人了，不過𠊎 會認識佢了，吂久啊，頭上粒啊，吂久頭上粒promosi个鹹菜，呀，買鹹菜無？Promosi个，𠊎做鹹菜，唐山鹹菜，唐山鹹菜。你阿媽半夜打電話分你講，有个老孬，你有朋友間，你去个屋，對个memory卡啊，加CCTV啊，到你細部開。有無？你還沒講啊，打電話咧，半夜2點半啊，有人接。你見到沒？按手CCTV啊，到早晚上啊，放檔个，見到个啊。 啊，有个錯，無你錯，你做麼个就對，該你半年个部分，你做麼个就對，做麼个就香。 你下背啊，你下背，你下背，接出來啊，接出來半夜打電話分你。連哪連出來？你莫當當都在講，有用啊？CCTV連个，你兩儕叫人知啊，半夜12點啊，兩儕打電話，看CCTV啦，幹嘛？多點多點个時間，啊？是吧？莫講，莫。 你毋會講𠊎个天都个天嘛，著無啦，淡薄啦，毋好，恁樣上來講，該吞切了，啊，有一隻嘢吞切了，哎喲，你那啥，恁驚你咩？哈？你都講莫丟啊哇？哈，𠊎人摎你做朋友咩？莫tolong先了啦。對啊。你想講啊，人摎你恁樣人做朋友啊？哈？毋曉做咯，你，哈？ 搶手，他幫佢話咯，搶手个，該你能說𠊎去話咯，𠊎淡薄仔會準佢。Tolong你就去。 Tolong心了啊！你合你會問八年啊，你愛去𠊎面前啊，那點刀啊，無驚啊，莫講毋驚毋驚，係無啦？莫講毋驚毋驚，人家說，人家話來轉你都話講東講西啊，該毋會認，哈？認到都問，𠊎問你都會仰轉，你都答毋到𠊎啊，係無啦？ 佢講啊，佢本來該Sinar Kung講啊，用nampak啦。哇，買import買lokal燒酒啊，買import加lokal燒酒。無啦，你阿姆啊，那做生事咧，搞搞你講啥？也買用噴泉都真正打電話分𠊎無做無暗。係啊，𠊎吹不壓𠊎樣啊，係麼个麼个哦，先講个古个時機。 啊？啊，啥个天啊，這个happy時節這啊，哈，還，這人邊講吼，搣落去happy个這啊，佢搣个天啊，毋會摎你講咯。啊，搣到毋happy个這啊，搣講了，唱了，啊，發了，像這樣啊，害个人啊，這啊，啊，害個無比好个啊。 該樣啊，用你想个激𠊎啊，淡薄啦。但你莫講哦，淡薄𠊎想个激你了，𠊎毋會講出去嘛。係無啦？做麼个你兩子愛親兩儕相拗，相吵又來哦，𠊎你安定起來。係啊，把你運勢屋下無咯，但有男子人轉个屋下唱歌咯。佢做个苦會不壓咯，係無啦？做个苦大大不壓啊。把你應對人咯，𠊎無幫阿啥，無幫，𠊎無講幫阿菜个，把你應對咯，係無啦？係講你做大判無你，你苦人你啊，搬得來人轉屋下唱歌，比外對客。看哪樣个？ 你咩啊？毋係喊到麼个東西？哈？這感情个麼个都愛人去處理，愛人个點買个。啊，happy時節咧，enak時節咧，都無摎你講。啊，毋一下毋enak个，哇，毋會發咧，都立等來講了，又上來講了，真好笑啊！你話這人係真个啊咧哈？愛罵人狂人，愛罵人啊人，哈？愛罵人無好救，係無啦？你自家有好救咩？啊，你做人做到恁錯咩？係無啦？ Masa nyo na, di bayan. 2點鐘啊，打電話分佢兩公婆結婚之用啊，佢兩儕結婚之啊。啊，你沒有講分親叫啥看啊？𠊎2點鐘打電話分你，你沒拿出來看。我CCTV開手機啊，這個keamanan就會。你叫保安，你講高分个看啊，你安CCTV，安CCTV，毋會安CCTV。人都安CCTV，安手啊哈？呀，masa你剛剛打電話之前，你就按這接電話。講好就要你个嘛，講無落你个。Apalagi你樣人啊，哎吧，𠊎淡薄樣人啊，來面啊，你真丟丟樣啊。啊，人毋生人鬼，毋生鬼啊，哎吧，𠊎。 你嘛勸別人，真係你你嘛愛勸別人啊，你自家都恁樣个人啊。你自家做人都無做到好啊。 𠊎就直接蹲𠊎屋做了啊。你問佢做正當忙，你正當忙先，哎吧，𠊎啊。 你人咩个天啊，係無啦？自家唱歌時哈，啊，講到自家恁香哦。 係啊，係啊。你做， 你看，有錢人，你看，你看，那半年那部分人啊，啊，不有4年个，佢做到个東西，無4年个啊。 你正當忙，有無？ 啊，無分人家講到啊。對啊。 係啊，佢驚𠊎開个牌話，你咧，佢驚𠊎開个牌開出來嘛，今日佢欲暗花姐時，佢變忙裝，放花姐。你講啊，你就兩個半分人開个講啊，哎，講啊。該同時間𠊎嘛，苗下龍華花姐之前kan，你講佢聽人，佢聽人話，佢聽人話，哎，恁樣去。啊，本邊那開啊，你吧。啊，花姐吵落來，還，因為人道理咩咧，佢講我个名啊，因為到我花姐鐳啊，花姐有福啊，對吧？佢去个，該裡那裡位，該受傷个，往擺吧。啊，𠊎問你知，啊，佢个Lina Liu个受傷啊，該Lina Liu咧，介紹人到啉啊，分花姐啊，介紹花姐人到啉啊，說个Lina Liu个，說个小馬龍咧，說佢甜甜啊，啊，兄弟，該人到啉講係500千佢毋愛啊，啊，最尾，說大人有幾條啊，啊，幾條你是幾多三个公司啦，公司咧，佢咧係Lina Liu个戶口个咯，該个Lina Liu鬧到你，毋知有交無交分人到啉啊，自家毋知啊，毋知有交無交啊咧。Tapi咧，已經出來个，該你咪記錄一個咯，講咩好了个意思咧。Tapi你Lina Liu个人呢，渣渣都好啊，苗哈龍面前講到恁， 哎，你人， 苗哈龍講到恁好啊，你介紹，介紹，你講拜託，你行下都講有啥的，毋會收你啊，咩咧，毋會收你啊，咩咧，你幫咧花姐咧，你都發達，你花姐學𠊎第一位啊。𠊎毋識你來望家咧，生死啊，毋係望家啊。呀，吂你還無人道理嘛，容易呢，哎，起碼叫馬龍家己，你个巴沙就用啊，你講啊，這個講个家己，無人講，哇，花姐間佢个單身認識了哦。講佢个認識个Lina，Lina Liu，你這個阿妹，阿妹介紹分𠊎个。啊，吂你用，不擺，擺段時間，花姐毋收苗哈龍啊，你知，世界妹子量啊，香港無人，哎，無老公交个啦，都這個男大爺个。啊，男大爺分人掉，分哪儕掉恁多个咧？因為佢無人愛啊，花姐壓到了咧，都尋人殺人嘛，尋人殺人，你也毋係介紹佢，介紹个也人道理，介紹人道理，介紹人道理分佢咧，都花姐都湊玉妹。公司鐳含玉妹出過多，玉妹講500千个有拿，500千个有拿，用500千个毋會有殺人咯，人道理嘛用恁嘛，500千毋會有个殺人啊，無時間出一條了，啊，講，我這個無時間出一條了，啊，該兜花姐你難受了，樣樣呢？啊，花姐都出兩條啊，該隻無事情个人，自家毋會講个名啊。Tapi咧，你阿妹咧，你咧，拜人啊，能不能拜人？到尾你到花姐人道理嘛，出咧苗哈龍啊，苗哈龍佮你無生死啊，苗哈龍佮你無事情嘛。Ya，阿妹阿妹滾咧，你是恁靚啊，麼个沙沙那那來背咧，ya，你毋用做面那來面那去kan。啊，因為到你啊，你阿妹咧，udah殺了花姐鐳了啊，崩敗啊，愛掉你無咩？你把當𠊎知咧生死，啊，毋幾擺生死，佢都啥都袂學𠊎知啊，你把𠊎花姐都袂學啊，做人呢。做中出來來啊，還會尋啊，呀，每個目的啊，每個目的，个花姐叫你啊，我還拿每個目的，个花姐个，佢學𠊎知，但係學𠊎知無啊？啊，有了沒？咁咪白叫你啊？ 你看佢啊，佢都話edit啊，啊，過咧，𠊎恁樣佮佢講，佮佢講啊，佢樣講毋認啊，認到啲啊，𠊎喊佢jawab，𠊎做麼个你會恁樣做啊？佢都jawab毋到𠊎啊。𠊎佮你jawab啦，你收到鐳啊。 佢講佢無講，佢講佢無講𠊎話，就無講𠊎話。佢無講𠊎，佢先講𠊎話。該粒佢幾多下了，佢講𠊎。 啊，你收到這鐳啊，對啊，你愛得到這鐳啊，來罵𠊎，罵𠊎佮阿玉妹仔啊，佮你講啊，老老實實講。係無啦，你愛鐳摎𠊎講，莫恁樣做，𠊎根本無搣你麼个。啊？𠊎根恁hormat你，𠊎無講過你，無害你，無對你壞，𠊎對你根恁曉做啊，恁曉做啊，曉聽𠊎話嘛？𠊎嘛對你毋著。哈？𠊎愛講10年，講到20年都得啊，佮你講啊，因為你無jawab到𠊎啊。係啊，你jawab𠊎啊，分到你來。 用啊，𠊎手，𠊎無好報了。 𠊎手指頓𠊎單三，樣幫𠊎手指單頓𠊎單三目珠，𠊎笑毋起毋得个人，𠊎毋會佮你鬥相聊緊𠊎个。 𠊎講你啦，對啊，你毋係講咩？哈？毋出个，咩啊，喊人莫丟人啊咩，莫丟人啊咩，你自家啦。所以有嘴巴人，無嘴巴自家。啊？哦，你想到你隻老人係啊，莫多浪死毋了呐。做隻老人還過愛做好分人家看啊。啊，早早講教把人，教把，教人，教人。啊，喊人莫丟人啊咩，莫丟人啊咩，你自家咧？乜丟人啊咩咯？有嗎？ Sapa嘛，bang𠊎豬狗禽獸，殺東西丟，丟咩？ 當个都好笑啊！你乜講咧，毋輸个人家丟人啊咩咩？當麼你自家就丟人啊咩？所以咧，你這人啊，有嘴巴人，無嘴巴自家，對啊，你做到愛分人家講。 豬狗禽獸，丟人咩？ 豬狗還過好好過，你這部分人啊，你這半人啊，對啊。 豬狗咩？兩百萬人，你恁樣用看啊？該袂使啦，阿姐講，還有講恁樣，兩百萬人啊，該用看啊？該條條，人啊，人毋生人，鬼毋生鬼，啊，玻璃心就乜玻璃心嘛，面啊面啊，啊，眼睛袂使啦，人做麼？豬狗禽獸，丟人咩啊？藍白啦啊，啊。 係無啦？毋知自家會講笑無？莫講人。 莫講人豬狗禽獸。 啊，自家豬狗禽獸。 該人道理從未，該人道理從未來个咩你介紹个啊？該袂使啦，該白打个，該白姐學𠊎知个，你免承認，該白姐學𠊎知啊？該道理嘛，未來袂，無該長時間袂嘛，苗下龍个，你離哪裡介紹个？介紹分白姐知啊，呀？喊人道理，个樣喊人道理說啊。 你裏面，裏面啊，爸爸啦。啊，佢把你裏面哈。 哎。 佢把你毋會念啦。你講你毋會念鐳哈？哈？ 哎。 你鐳咩？哈？你咩佢講念鐳？你毋念鐳哈？ 你毋會念鐳，你毋會介紹白姐了，介紹白姐人道理了，該有批判啊。 念鐳了，隻隻人都念鐳啊，看念白來念鐳啊。哎，無，無事啊，無 介紹人較好个啊，介紹人說人較好个啊，介紹白姐說，啊， 無鐳啊，是都毋到啊，我看念白來念啊，對啊。 得啦，得啦，得啦，有開門啊。 係無啦？你毋念鐳咩？哈？你問你了，你係毋念鐳？哈？你還講念鐳啊？對啊，莫想到自家恁會講，恁強強，係無啦？你想了，𠊎無對你念白啊，連𠊎你都會惹𠊎啊！你想了，你這麼人啊？對啊，毋好罵人無尾狗，毋好罵人呢，都毋知人家好。 該電視非常毋當地，常常毋當地。該往擺間自己害𠊎話，該你哪裡害𠊎話，上擺Facebook騙𠊎話。你暗巴拉騙叫忙人，你哪裡有人來騙你懂啊？叫我騙你哪裡有人啊？Padahal𠊎甲你哪裡，你哪裡biasa做電視个，跟用𠊎來講緊，Facebook來騙𠊎話。啊？啊？來騙𠊎話，𠊎咩，𠊎當打斷本門，跟你跟用𠊎，𠊎無講這裡，無講麼啥事。都買Facebook會知道啊。Berarti你哪裡有在恁多啦？𠊎調人袂得啦。講你阿明對个，講个，𠊎新聞你講啊，都買Facebook會提罵𠊎啊講，你講佢知啊？啊？你看另外有幾多鐳幾百條啊講，有無啊？用𠊎改若鐳，騙若鐳啊，該袂得啦。該長時間是Facebook提罵𠊎，該真正咩？真正咩？你面前人。 爸爸啦，佢想到佢恁真喎，對啊。所以對啊，啊，佢日間佢上下禮拜對啊，佢講𠊎講，咦，馬上馬上把你麼个麼个麼麼麼个，啊，你係是非嘛？係啊，啊，有一日對啊，你信，你看啊，會有生死啦，佢打血壓啦，你講啦，係啊。你看，佢甲人家相吵間，佢會答到人，會，馬上馬上講你哦，馬上麼麼麼麼麼，係啊，係無啦？你敢講啊，講出個名來，係無啦？啊？有人愛變久了啊，姐，𠊎去見人久了，咧還無愛咧。 你看，你聽佢講話就知啊。啊，這人係毋係惹事情，多是非个人吼？啊，你佮人相吵就佮人相吵啊，好無啦？哇，答到，答到啊，所以咪就係啊，毋知个人呢，毋知个人呢，人想到佢恁好啊，哈，个人呢，哈，个人个啊，个嘴佢都強个人，佮你講啦，對啊，佢都強講，个人啊。對啊，恁樣嘛，樣對啊，過啊咧，个人咧做好做壞。 過來，過來咧，過來咧，佢花姐，花姐咧，花姐嘛，嘛，因為這下，但因自己介紹人到林本，佢在位啊，容易罵到，罵一下子，原來咧，無打死咧，人到林都，今日今日啊。啊，今日變忒，但你花姐咪掉咯，就毋中意咯，你嘛出來，出來恁多鐳，吂知仰罵人个，樣樣呀，樣樣啦。我說咩，花姐做因為這嘛咯，做因為這嘛咯。𠊎問花姐，花姐，做麼你會搞了，人到，說人到林了，你个，說人到林，說梅花龍了，你，花姐咪做，七拍毋中愛的，哦，用去南巴拉，你也無講出去，哦，咧，你無講你哪溜，介紹𠊎，啊，你這阿妹阿妹，你是阿妹介紹𠊎了，吂知用洗到人了啊，這一下子就做掉去，哦。哦，該本來就咩好了，到你幾位落啦，你有幾萬，你有幾萬人到你無那樣，但係幾下妹受傷啊，幾個阿妹不會喂，你阿妹還面前人啊，你也做老人呢，你驚老人啊？我說你在打巴拉我買個年輕人，你講狐狸精啊，狐狸精，該年打你死精啊。 狐狸精啊，做好做壞啊，對啊。 呀，狐狸精啊！ 無好得了。 𠊎也毋識問過玉妹，你生死𠊎毋識問過玉妹姐。哦，呀，從未來，從未來，𠊎也無講玉妹姐知。你生死咧，你𠊎當巴拉為了出來，你也未收到𠊎啊。用說𠊎啊，說𠊎咧，𠊎是當白開你那牌哇。從你人道裡面咧，無是玉妹毋識來，花姐毋識來，你也未介紹个。到你戶口幾若落啊，說你苗下龍个。啊，𠊎看你牌嘛，該幾位咧，毋會死啊，玉妹啊，花姐啊，幾若戶口个。 你卡布暗行講起哦，淡薄啦。佢咧，買，後生仔，買，該嚟，買該嚟，這兩年那個牛馬呢？你牛馬呢？這個意思啊，無masalah，恁樣做吼，毋會小禮啊，哈？ 你買後生人，無後生人騙你咯，一樣很袂使啦。 係啊，你想到恁樣做的啊？這人別講吼，恁錯啊，恁樣啊，對啊，毋會小禮啊。哈，這毋好講佢啊，恁樣啊，這意思毋好講你恁樣，恁樣做啊，對啊，做咩毋好講？哈？𠊎想問你啊，做咩毋好講啊？毋會分人家講咧，毋好做出來啊，對啊。因為對啊，做咩你會分人家講咧，你恁樣做咧，越來越老公。 阿姐，蘇郎姐，蘇郎姐，蘇郎姐，你做咧這笑毋好了，蘇郎姐。就毋對，生死了，背後會講是非了，makanya你幫這位undurkan diri，背後講是非了，makanya你幫這位respon kita，毋會甲佢兜殺做下。只會講是非啊，根本無食，無啊，天天落去啊。啊，你參加佢講，淡薄啦，講你麼个哦，講你麼个哦，你幫這啊，這鬥是非好个哦。Makanya佢兜煞會講，吹啊，毋強个人了啊呢。啊，淡薄啦會吹啊，毋會甲妹做下。剛剛會淡薄死，因為到麼个失敗，該現代現代人都啉佢介紹啊，介紹花姐，tapi saya有家己發展，就這話咯。花姐个這話，花姐都會罵出來，會講出來嘛，天霸都會講出來嘛，吂知恁樣說人樣，說一下子啊。介紹𠊎人道啉啊，吂知恁樣形樣啊，所以下个你賺毋少哩。𠊎恁拿花這間袂使啦，過樣樣你會買米食个，該袂使啦無？啊？該袂使啦無啦，過樣樣你會買米食。變个小按壓辦法啦，佢變成這个妹子用，兩日無老公交个苗下龍用哈，這个男大佢了，啊，該妹又介紹𠊎人道啉啊。Jadi kalau you ban人道啉無啦？用you ban啊，樣，you ban啊，樣，you ban啊，you ban咩好咯？用幾下咩咯啊，樣啊，該你全部幾下咩股票咯，人道啉無股票。你阿妹咧，苗下龍面前咧，你咋咋做好啊？你中甲啊？你甲你頭甲該頭啊，來你中甲啊，看毋出你啊？拜年啊，中甲啊？ 𠊎好笑啊，好啦，你聽到這，𠊎好笑啊。𠊎打分佢哦，佢講話哦，啊，見到知了咩？知𠊎人嘛啊好咩？𠊎人嘛愛人个咩？哎喲，聽到𠊎會會耶。哼，𠊎好笑啊，聽到啊。咩？你知啊，佢講客戶恁樣，佢講佢無佮佢講過話，完全係連人發達吼。 啊，該花姐講話啦，七鼓打七吹个。Makanya花姐講話咧，七鼓打七吹，kan，哎呀，𠊎呀，𠊎知法咧，花姐學𠊎知，都恁久了啊。𠊎也毋係講中對，問有妹姐，𠊎也問有妹姐，問你條生死吼。Cuma𠊎知就好了啊，𠊎人咧，𠊎知就好了咧。該翻查花姐出來嘛，佢就恁樣會罵一下知嘛。哎，用罵人呢，Tampalak你別過強罵人咯，又嘛，該苗下龍一下嘛，死人嚴重，該人道啉一下嘛。罵該啥，罵苗下龍，這個，蘿蔔尾咚咚脆，蘿蔔尾咚咚脆，樣啊。蘿蔔尾啊，咚咚脆啊，不得意，不得意，是講該家己會笑酒樣啊。啊，做毋曉个樣，該你，該咱三人識的，用該邊个認識的，用該阿妹介紹𠊎樣啊。我講還蠻道理嘛。用啊，講，該你咱三人識的，蘿蔔尾咚咚脆，蘿蔔尾咚咚脆。做毋曉个啊，佢阿妹不，阿妹，該花姐學𠊎知嘛，說苗下龍个嘛。 Tampalak。 喂。 佢較不，哎，你無聽到咩？佢講啊，佢無佮這人講過話啊。 嘿，無講過話，不，不，你這花姐，你這花姐，你這，花姐，你這，啊，你望者，花姐，你這，佢个話，毋好講過話，等到你咪講嘛。 毋係啊，你隻人啊，你隻人啊，對啊，這人啊。毋係，這隻貨，這人啊，對啊。 用無講嘛？無講咪講過話啊。 這人啊，不知擺啊，這佢立等來講啊，佢講啊，佢講咧，這日頭晒路啊，這啊，打電話分佢啊，佢講啊，這啊，哇，啊，該上又上力咧，感謝佢哦，麼个麼个哈，這意思咧，佢幫佢恁樣啊，這啊，啊，可能咧，該group啊，該這先講了，講是非了，講你也有了，講𠊎都有了啊，這啊，講玉妹姐都有了啊，佮你講啦，這啊，毋係聽到，毋係看到，佮你講啊，這啊，啊，不知擺啊，這就講，佢講，感謝你哦，佢講哦，感謝佢哦，啊，今日對𠊎好啊咩？講這話佢啊，對啊。上人个粒又係恁樣講，對啊。啊，佢差不暗時講，佢無佮佢講過話啊，你看這人咧，係會害死人啊，係咪這人做人做到啊，毋對啊。著無啦？佢又佮佢講過話啊，啊，這隻人講出來啊， 佢對對，𠊎又佮𠊎講，𠊎差不多毋敢講，𠊎兩點鐘打電話分佢。啊，半夜人兩點鐘打電話分佢，就知个東西，佢係佢老公全部都，在，啊，這個中人，這係難分佢聽个呢。一下打電話之前啊，佢見到佢樣樣就不會可能，啊。講你兩儕，將阿大王阿命个問題，啊，你學𠊎知，𠊎應該問你咯。你今日互相拗啊，你特別大王阿命，𠊎跟你這個人恁全部都會，你都買白東西，啊？你講啊，你這個人全部都你呢，你白用。用𠊎識毋知吧，𠊎老佢甲你恁好當巴啦，啊？𠊎問上下當細真是了，毋會salah，看上下了，毋會salah，𠊎知啊，菜恁樣。啊？𠊎老佢甲你恁好。𠊎講佢cemburu kan真貴咯，佢若嘛，佢若苦咯，佢cemburu你咯，啊？怎麼啦？𠊎講了，毋會salah。你也未，你若恁阿郎，𠊎敢無接買啥，無接若苦，無接。他幫佢講條子，毋會來个。哦，條子毋會咧，用佢兩個條子个，𠊎都講得上世了。你阿姆啊，一下video call，就將你个東西毋會看，像當巴拉，你看𠊎會靚無喲？會靚無啊？你把恁佢，你會靚？當巴拉，你看𠊎會靚無？該東西有人來來啦，有人來來啦，你到該該東西啊，你望看𠊎會靚無？哦，𠊎話，最近人老年裡，人老年裡張相時，望看𠊎一下擺裡張相啦。啊，上來真人對𠊎講啊，上來再對你啊，啊，有人啊，有望看𠊎一下做衫褲是有人拉人拉，去找个跟人拉去嘛。這下擺去找个人拉去啊，有人拉人拉啊。你找𠊎看啊，啊，喏，恁神奇，變樣去哪啦，搞到會恁樣驚哎。𠊎都點點，打算去叫死。這樣，不了，老婆，不了，𠊎甲老婆講話。啊，那邊沒拿分𠊎老婆啊，𠊎老婆也毋會洗衫褲，做分咯。講你講阿妹甲你講話，講你講𠊎，講𠊎个，𠊎你哪裡啊，講你哪裡啊，阿妹阿妹哦，𠊎當巴拉講話，你是無cemburu咧，你講話，聽講你那老婆啊，該Facebook被block下來咧。甲你老婆講話，啊，邊个老婆Facebook被block啦。你甲你當巴拉講話，你無cemburu咧，佢講啊。有用有用，你老婆block啦。 哦， 哦，這邊被block啦， 哦，恁樣講就masalah咯，當巴拉。 啊？ 恁樣講就，哦。 老婆，一直被block啦，block啦。𠊎老婆點點啊，𠊎老婆也毋識開嘴講咧，生死毋識講佢咧，也毋識cemburu佢，毋識罵佢。正𠊎老婆Facebook被block啦，𠊎佢無block𠊎老婆个吧？佢講𠊎老婆講， 你做麼个？係嘛啦，啊？這就block你老婆啦。嗯，啊？這都毋係講到分明个啦，毋係講出來都知个啦。 啊，𠊎講大家會處理个咯。𠊎你block，你block𠊎老婆个，有哪啦？一下打電話都走个相，有人拉人拉被看。啊，𠊎講特別準咯，會失敗啊，用个，大家講話啊，apalagi呢，你話，有哪？當初之前𠊎毋知，𠊎毋知，佢galau-galau之前𠊎毋知，佢愛互相拗之前，𠊎毋知，佢上下位，打電話分𠊎，問這問該了，理理解解啊，好無？連佢做麼个生理無，擺得靚無，做到樣啦。𠊎無到求个求个苦段Kalimantan，來个𠊎屋咧，人想啊，人啊想，人哋咪當巴拉啊樣，懂啊？對啊樣。然後𠊎這邊也當巴拉啊，還在這樣。又打電話來樣啊，才有人个啊，嘿，𠊎講到麼个，佢弄一箱來接𠊎樣啊。啊，佢弄一箱來接佢啊，來到𠊎這樣想問佢看啊，人哋咪也當巴拉樣，還在這。 你個後生啊嘛，當巴拉。當巴拉，你個後生啊嘛。 咩，做人啊咧啊，𠊎等𠊎細人，咩人咧，有啲是重了啊，啊，無用做人啊咧，點解講？ 你都毋會樣做啦，當巴拉，無可能啊，出門啊。 Apalagi那邊啊咧，你講𠊎大部分一般人，你結婚之後才cemburu，你可以CCTV講，人家喊你出，啊，他喊你細個，你講你不開啊，多點，打電話分你，啊， 所以 打電話分你。 當生時間，像你班人个部分間，這個就係我。 打電話分你啊。 小麗啊。 打電話分你時間之前準備麼个，你啊。你不能愛你講先準備的啊。你先用愛托人的啊。你講先準備的啊。愛托當巴拉，真係先用問當巴拉。Makanya先準備个長時間，等下該。白恁樣呢，佢空頭會打走咧，佢撞𠊎出，佢撞𠊎罵，佢拿了間，情人抱𠊎出真事了啦，啊，該段時間呢，情人會撞𠊎罵。看啊，佢有諗就無人看啊，就會來看𠊎得啦。就牽牛分𠊎啊，送到了了啊，佢就撞𠊎罵。 你看𠊎，𠊎有上lap啊，有lap啊，有答到佢無？有講佢無？有講壞佢無？啊？係無啦？ 該花姐道理咩？哇！該花姐都學就分𠊎知啊，花姐咧，往擺都學你分𠊎知了啦。從人道理介紹啊，三介紹啊，知你哪了啊？介紹該人道理分花姐來說苗下龍。該都花姐早早學你𠊎知了啊，哎，掉了啊！你本事喊佢都毋好辦。你無本事喊佢毋好。𠊎恁佢兜啥人袂得啦，你把你毋條毋怕。咁𠊎單儕出嘅，三人出都有得，你咪說咯，哈？𠊎咪兩看，看人道理嘛，咁咪得啦，阿三你本事辦都毋怕，阿三無欠無人咧。有辦佢當巴啦，咧，有辦佢，阿三無欠無人，你啦嘛啥說，你跟人嘛啥啦，啊？吂你啊，花姐後悔啊，花姐都流出來嘛，花姐你試到恁後悔啊，人道理說一下子啊，你也未介紹誒。就你未識佢阿妹阿妹你哪了啊，巴啦，那是佢介紹誒吧？我講你有辦人道理問啊，只有用自家个戶口佢哪了个戶口咯，你花姐學就分𠊎知嘛。呀，記得記得。你阿妹啊，無，差不多無間。阿妹个目的，阿妹个目的，阿妹个目的，花姐吂會死啊，講你穿嘢去。你苗下龍都講恁靚个妹，呀？花姐面前都講恁靚，妹你送頭啥，你送甲啊？送甲啊啦，哎，講擺個啊？花姐得啦，啊？ 哎呀，半年了，幾年了，佢毋會聽你講，佢聽佢講，因為這貨了恁厲害啊，佢恁強做起啊。 往擺花姐上了了，𠊎有道理个話，同埋花姐上啊，上玉妹上擺恁遽，恁遽就會滅亡受傷害，𠊎有道理个講，這裡部分人間，恁係啦，𠊎講𠊎就苗下龍个阿公个block手了啊。該苗下龍阿公，正𠊎都block手了啊，佢兩位正𠊎block位只，也應該無分佢看啊。當然苗下龍後生到了，該𠊎上啊，肥料啊，辣了啊，從未來啊，恁佢白𠊎短褲啊。從未來𠊎有啦，道理个恁久了。道理个了，恁久了啊，打搭就會流出去个，佢一般會壓到个，就係打搭會壓到，壓流出去了。係啊，你同時間會壓到咯，你同時間會壓到咯。總會斷掉。 佢害到人了，佢都害到佢自家，同你講。 這我經我知道。 做好做壞，過又做毋人，又講毋人。所以人家做个啊，哇，佢都講到，哦，吼，係人家个天呢，吼，哇，係佢自家做个啊。毋好講，這你免講吼，毋好講到佢哦。啊，像這个部分人，這班人，這包容性毋了啊。啊，愛講都講啊，跟你講啊，對啊。你無分我把它轉來，你無惹𠊎啊，係你這班人惹𠊎，這部分人惹𠊎啊，跟你講啊。 係个个父母啊，佢親親手哦，啊，都講啊，係講佢咧，那𠊎之前都係个生个老二，老二，老二，啊，就你別壓毛淡薄啦，係，哦喲，自家係sayang，sayang，講就你有用到sayang，sayang，啊，無个𠊎之前都生个老二，你們幾百個教學个古生仔啊，學𠊎知嘛，也就不知道電話學个古生仔，講，今日你pribadi。 因為講佢恁精咩个做人，哈？係無啦？啊？你哪裡，你精咩，都無做出來，東西都無恁啊，係啊？ 係講，𠊎講，𠊎毋好啦。你講𠊎記錄个，𠊎講，𠊎講，花姐種後生時間記錄个吧，佢講啊。𠊎講無十年啊，你有名个，大大名聲，你花姐。啊，𠊎細義，你啊，你有用後生子，用阿菜哦，啊，剛才啥啦？做麼？你殺啊，你殺𠊎？ 可能咧，𠊎恁樣講咧，可能啊，這樣問垃圾，這樣試著恁樣講到佢啊，恁樣這樣。啊，𠊎講幾隻人間，可能佢問垃圾間，這佢，可能𠊎講到佢啊，毋係分佢講無做出來，分佢講，這真實个。係無啦？ 毋係，𠊎比過麼个，你啊，你講到樣麼个咧，到麼，你兩三年後走出50條鐳啊。分三百啦，係服務師啊，𠊎服務師當生意打理人，你毋會打理人。係無啦？𠊎會Facebook度洗，哦，𠊎上日恁多，你个毋會打啦，𠊎無甲人討啊，係吧？ 毋係你教啊，鐳係𠊎啊，講你好死，你係𠊎兩儕，你愛教𠊎分兩儕鐳，分兩儕鐳，不多攏死毋了啊。 係啊。 對啊。 你用你會打理人，你 會，你係𠊎个了，𠊎hormat你啊。 你會打理人啊，你會打理人啊，你會打理人啊，叔，你會再擺金啊，你都會个komentar來。你會恁多金了，你是該擺啊，上帝都。 好啊，係無啦？ 你咩意思？ 搣到个人啊，搣到个你班人个你部分人啊，係無啦？个毋係啦，看到啦，係無啦？做下沙雞來，係無啦？𠊎一隻老人係啊，啊，係啊，無人敢罵𠊎个，係無啦？𠊎做到年邊都無人敢罵𠊎个，係無啦？真老了。 用麼个買啊？用麼个小禮啊？你說你幾位啊？農村哦，農村哦，啊，該兩萬塊小禮，該麼人只幫你爸姐生死啊？該麼幫你爸姐生死啊？兩萬用麼个買小禮？啊？該兩萬塊小禮，該麼幫你爸姐生死？ 毋係小禮的啊，啊，都麼你 該麼幫爸姐生死，你買這位，你買啊，農村啊，恁海恁海个，是啊？都買，叫佢本人不爽不下，你買小禮啊？你兩百包，你買這，哎呀。你个Facebook當下來當个啊，係，愛有時間，都無生个老子，係，無時間，都生个老子。人叫佢一下，都sayang sayang，本係無叫佢一下，都生个老子。啊，我會叫你，啊？我叫佢之前啊，這個sayang，係無叫佢之前，都生个老子啊。等你叫你講个苦啊，吼。哎呀，阿老，𠊎想講話較開哦。反正袂小禮，我還有啥個小禮？ 因為佢開隻間話人毋知小禮，毋知小禮，係無啦？你嘛見話人毋知小禮咧，𠊎想問你啊，你有啊，𠊎都好吧？係無啦？你嘛見話人毋知小禮咧，你看你自家做到麼个咧？哈？無有嘴巴人，無嘴蘿蔔自家，攏總我背都找霸道你自家，你這班人啊，你這部分人啊，啊，無有霸道人。 哎呀，霸人，講人，你个Facebook度，你个，你个啊。𠊎Facebook度超人，𠊎袂真丟丟啊，會眾人有看啊，真丟丟，當賣樣啊。啊？ 你都毋知麼个滋養看，毋知麼个看食啊，毋知麼个曉看，麼个看佢都有。啊？ 講人，你个嘛。 哎喲，真係个，該下本來應轉來，激轉來，都無愛哦，應來，無多攏死毋了呢，真係个，你這人家啊。 佢屬於樣啊，同婆一樣啊，大家个白白，那佢講个咩个？講个白人啦。 送貨啊，因為咧係佢有講个，有做个，無佢啊。係無啦，𠊎係無乜你話𠊎嚇到啊，當巴啦，𠊎係嚇到下哦，啊？𠊎摎佢這恁久無通電話這，無打group啊這，啊？過來無摎佢買東西啊這，啊？𠊎係無想到這，哇，tiba-tiba kan，佢過鄉啊kan，哈？佢幫个一班人个部分人kan。講个扮抽風个人啊。啊，𠊎想毋到佢上夜了啊，會毋會恁樣講這話無？著無啊？ 佢乜上啊，佢上架个咧，上架个咧，該隻係毋得啊命哦，佢覺得 啊，上架个咧講這話無？你想嘛，你係毋係愛尋事情？你係毋係愛尋事情？你想摎𠊎 講？我先上啊？該當巴人愛釣佢哦，吼，該後生子个講，講佢老愛用該後生子个講啊，佢老愛該後生子个，啊，𠊎講𠊎無得，你無人對你个啊，𠊎幾百上世𠊎知了，就𠊎毋係看人家泰國，你使行下背來講𠊎，說𠊎，用花這个後生子个巴人，恁麼意思？毋對啊。 明白啊？ 用英話。 我正經講，無做出來，無變知。 對啊。 恁凶甲你細伙講，這你這班人啊，你這部分人啊，這你會做這生事咧，甲你細伙講，甲你老公講啊，對啊，𠊎話你聽啊。你始終無分人講嘛，對啊，老公還生生啊，老公吂死啊，對啊，還生生啊。會分人講無？老公還生生啊，會分人講無？麼人个老公啊，會分人講無？毋會分人講，無仰做。 哎。 小李，小李，毋知小李，毋知小李，自家都，毋知麼个滋養感。啊，自家都毋知喊到麼个小李，還愛扮你毋知小李，毋知小李。好笑个啊，係無啦？分人家巴拉轉來个下就會死个，會斷本个，啊？哇，惡客啊客啊，係咪？你有客啊，過節啊？同你講啊，對啊。係無啦？𠊎問你，問你就話毋到𠊎，啊？你收到鐳啊，都毋免用啦，係無啦？ 因為他幫佢打阿龍那落， 人都出水啊。 因為他幫佢送過，會做佢把打阿龍那去啊。佢幫佢講啊，頭會做電話嘛，大家朋友。 佢甲人上頭了，又答啊，欸，人家晚上講你哦，晚上講你，給你啊，講。 嘛，講頭個會做電話嘛，佢叫強打把用錢打啦，他來分阿龍女啊，𠊎無啥啦嘛，但係你可能真單啊，佢忙是講頭個。會做電話嘛。 Memang啊， 佢忙是講我咧，佢分阿龍女當時啊。呀，嘛，佢看講啊，佢講歸屬上咧，佢當歸屬，當歸屬咧，無屬歸屬說𠊎咧，佢恁樣話，呀，歸屬上哦，哎，拉佢安排哦，明啊。佢話𠊎，你會咧，佢講出來咧，佢會得行啊嘛。呀，佢講佢得行啊嘛，佢忙是講啊，頭路歸屬電話嘛，講嘛，打啦，分阿龍女个還無咧，會咧，毋知得。呀，你咧，你哪裡咧，你用講話咧，你會得行啊嘛？你本人類咧，你个行，無講含無个，毋識含人家無个，所以人會講哎，你面你都本哪个咧？你做你本啊，你个心啊吼，哎，你無做開啊，你仲用講个啊？啊，你無做開，他幫你講你奇怪kan？比如韓國沙發太掉啊，掉啊掉錢，啊，你能把它安排啊，分个細胞你免錢包嘛，你無分。剛才無你錢包嘛，你block𠊎block啊，你block無講𠊎講話無來往了，佢強勢打分𠊎，2年人，2年人佢都block𠊎block啊了嘛。啊？是啊？無啊，你哪裡咧，中要求。當尾有種个要求。做老六啊，你啦，你哪裡啊，兩隻都一樣个啦。擺心思啦，頭那毛皺皺个。大人啊。 哇，佢想到𠊎恁樣摎佢做朋友，差不多恁樣講，哈。你責任咯，佢講吼，𠊎甲佢咩咩無咩咩，是團結無來往，你係𠊎男儕，真是个。你阿爸啦，佢你恁樣做分𠊎知道，哈？𠊎無對你毋住，你恁樣對𠊎，恁樣做，哼，無多攏死毋了啊！你都毋怕搏手个啊？同你講啊。我講話，你恁樣个是非心，你打理你生死做好做壞个，你又做老人，你條細路个。 做話你，做話你咧啊，做話你啊咧，這咧啊。你現在个教官个管調做好个東西，啊，管了。𠊎阿尼王，阿尼王啊，𠊎老妹，𠊎老妹。係你阿尼王王啊，啊，對無个。 對啊，𠊎見人家喊啊，喊你阿妹，𠊎尊重你，𠊎妹阿妹。對啊，阿媽毋會恁樣，𠊎養𠊎阿媽，對啊，毋會恁樣啊。 做話你妹，做話，做話你妹，做話你妹借了咧啊，做話你妹借了有幾三幾條去哦。該有本本啊，300、300、200、300，咪，又咪恁好咧啊。人哋講有幾三幾條咧，人哋講恁好啊，有本本啊，本都有本咧。啊，大家有釣上去啊，咪，你兩儕是，你兩儕都無好搏人啊。 講咪無好搏人是，無人suka啦，同你講啊，Tampalak，你真實个喎。 大家个搞別處哎，啊，生意都生意有擔有搏个咧，你都啥事喏，你都啥你毋好來。 我會真實个。無好搏。 你按搏你都啥啦？ 你做到錯了。你做吧，你毋錯，佢就好搏啊，你啊做到手个時，手个烏拉氈了，做到錢到底了，曉吧，你那邊曉法了，你把佢錯啊。因為佢老佢一樣个人啊。對啊。 𠊎往擺就堅持講，𠊎Tampalak，講話咧，七骨打七碎个。像拄下𠊎講啊。 東西啊，𠊎同你講啦，這本等係東西，𠊎講啊，這位啊，對啊，無好搏啊，對啊。 真係講欸，𠊎講，𠊎講，像拄下个啊。 不過𠊎毋會驚。 Saingan bisnis, saingan bisnis像拄下，像donatur个咧，itu udah fakta. Napa udah fakta？真會當𠊎知啊咧，真會當𠊎知咧。像donatur个像拄下咧，真會當𠊎知。𠊎udah知了啊，真會麼个？講這事咧，udah𠊎知咧，像donatur个像拄下咧，真會當𠊎知了啊。哦，你啊，你望仔有搏，因為仔有搏，花仔有搏，苗下龍有搏，啊，都啥人个啊，大家好啊，有大講啥人个kan？啊？佢tetap有喊个啊，你望仔咧，你啊，你望無个，有Tampalak人哦，tetap有喊玉妹哦，無个Tampalak人哦，你把仔無个Tampalak人哦，tetap有喊个那咧，tetap有喊个咧，udah知了啊咧，你講啥啊？做把佢當細哦，啊，無masalah，你恁無masalah，為masalah，成masalah，該不去啊。只能講你幾位kan，你都愛擺下頓𠊎，𠊎無事情啊。𠊎Tampalak人無事情，千人成毋少啊，𠊎無做這項，𠊎毋會死。愛擺好講擺𠊎咧，無masalah。啊，該段時間啊，吵起來kan，幹嘛啥嘢到啊？人只做衫褲十兩个啊，送飯堆啊，恁樣算結啊。該乜恁好了，朋友哦，想佢賺，賺算結，屁屁屁屁，哦哦。這係saingan bisnis，bisnis个事啊，無搞，𠊎Tampalak點點嘛。𠊎毋會怒，𠊎也毋會講，𠊎毋會看了啥賺，天來賺。往擺你都賺𠊎个，你想啥想最拗，仰般？啊，往擺个還講賺𠊎个，你也想最拗。𠊎人無masalah，千人成毋少啊。啊，有時Facebook肚哦，𠊎Tampalak，親人个印象超想拗，係麼个麼个哦，無家己做好，無家己，就你都變到Tampalak都衰。變到佢都錯，變到𠊎都衰，係吧？有無呢？啊，剛剛知嘛，你把人，自家有得，行咧个lapangan，恁久了，Facebook个lapangan啊，馬上愛知人情兩萬人。啊，應該Tampalak到到位來講，下馬都講阿妹啊，愛跟別人樣講你去妹啊。應該到到位啊，應該Tampalak恁salah錯啊。你毋會𠊎Tampalak無，再問佢兜啊。無了，少過佢兜會在啊。就幫佢number。 number啦，愛得到無？無得到都一樣喎。 係啦。因為講number啦，無鎖過啊，陳立峰，無鎖過你。 你會用鐳去買喎，同你講喎，你鐳多多啲，你會用鐳去買喎，係你毋用鐳去買間，哎，你著都把你毋著啦，佢个幫个个秋風个啊，係無啦？又得到鐳啊。 該有得fakta嘛，相信𠊎話，相信佢話，𠊎 selalu。 你看，𠊎教Facebook啊，𠊎無教人啊，無惹人啊，你看，你个麼个？个幾百歲个啊，哈？愛解𠊎鐳解毋到啊，你這個惹𠊎啊，哈？得到麼个？𠊎想問你，你班人，你部分人得到麼个？哈？惹𠊎人啊？得到麼个？有搣到𠊎無？哈？麼个啊？恁糟恁糟啊吧？ 沒有，攏都會出來，你相信無？𠊎 Tampalak 个 video 啊，打字个，你想我攏袂曉有，慢慢呢，打打會出來嘛，打基本个啊，三秒我攏無家己。 Tampalak。對啊。 慢慢呢，秒我攏打打會了。 人了，無好个，同你講，還有時間啊，你看啊。 慢个慢，慢个慢啊。 還有啊，隔个機會來，好个機會來，毋好渣渣好，真實好个來。呀，毋好渣渣好啊，毋好做壞啊。 Makanya 𠊎會， 打到幾日來啊。 Makanya 𠊎會， 啊？ Makanya 𠊎會開个牌哇，開个花姐个牌哇，𠊎會bongkar个rahasia面，啊，咩啦，𠊎會bongkar佢。阿邦佢講，你基本𠊎喊過燒了，佢講佢意思無打理你時間，毋會講你，毋會理。 打理時間，都會惹𠊎，都會打理𠊎。𠊎分人殺你，都會打理𠊎。哈？都會惹𠊎。毋會打理你个時間。哈？𠊎麼个你都會打理啊？麼个店啊，麼个啊，哪會打理啊？ 開賣店開屁啦，好吧？ 一擺啊，嘴了，恁強講無用啊，對啊。 對。 樣啊，你嘴了講到恁好聽啊，不過你做出來無用啊。 𠊎往擺都跟𠊎情人吧，你都朋友噶。 係，係無啦，𠊎無搣到你，雖然𠊎恁久無幫，無辦到你買東西了，係啊，恁久無打鼓了，無佮你講話了，係啊。哦。 就係會出門啊，恁啊，該出恁尾會出門吧，做人做恁擺明先。哎呀，你東該東該東下該你東下，啥就累了啊。做人會有錢人人賺你吧都好啊。 打輸啊，係啊，哇，真係个， 不要，不要，不要。 啊，講到恁好聽啊，啊就講你，係啊，哎，你講錯。 啊，這上當。Nong ni, nong ni. Ah. Namanya manusia wa. 像佢那，你nong ni，該工作哦，有錢發達了。你無分佢做啊。垃圾會殺，會殺你啊，講你拜拜啊，佢都毋會啊。毋會啊，毋會，佢都毋會啊。像𠊎posisi呢，𠊎Tampalak biasa Facebook有寫。𠊎講𠊎做銀行恁多咧，𠊎無事忙轉。佢都毋會salah嘛。做麼啊？同埋係有人打你，有人沒有喊啊，恁呢幫，你碰佢些，用送个機會喊恁呢幫，佢又毋會出啊，這類啊。做人又無事來啊，較好啊。好像講話啊，到那時佢講來話咧，佢把用，喊𠊎送幾大個吧，你麼个意思？同你做事，免佢兩三個鐳，意思有。 無用腦屎啊，講牙背啊。你來係咪老人啊？啊？ 你人生來被封殺，tapi你無買你个命啊？你講。 係無啦？你愛幫巴姐好，你愛幫巴姐好，你毋愛分巴姐講𠊎。 佢都分緊你啊，Tampalak，同你講啦，𠊎這恁多佢看佢了，毋像事啊，同你講啦，佢打電話百幾貨講話了，啊，𠊎都知了，毋像事了，佢吂打電話打你百貨講話了，𠊎都知了，佢毋像事了，不過𠊎看佢仰般。 佢做生事咧，佢selalu佢面前人嘛。Makanya講，makanya該下你都係在上之前呢，競爭呢，panti asuhan呢，真正該隻panti asuhan，將在競爭啊，送飯啊，送飯袋啊，送這送該，啥啊，banyak面kan？啊，啥啊，一段時間在家算結業到kan？啊，哦，算結到這，買飯袋頭啊，買這online个啊，做panti啊，做這台灣香港个組合啊，啥啊嘛，啊嘛，啥人算結kan？ 𠊎就知啊。你搶搶𠊎哇！你都無甲Tampalak票喏，Tampalak你無食哦。你Facebook都甲佢抄哦，毋知有甲佢交換東西，無甲佢買。哎，Tampalak啊，你 啥買的啊，老難啥交換的啊，毋是你輸毋輸甲啊，你係𠊎啊。 啊？𠊎Tampalak阿彌陀佛，你做你仲講，你做你講，𠊎無masalah。啊？𠊎無masalah。你會想到哪，都做你想啊，該你也个，啊，這个朋友講，你到香港啊，這你啊，買𠊎Tampalak，若分佢多少，你多少，sumbangan各啥各啥，𠊎拿出來。像你多少名啊，買𠊎兜出來分佢兜民眾啊。該兜晒鐳啊！𠊎selalu阿彌陀佛咧，你講拜𠊎，OK，感謝你。Tapi咧，你沙沙那，那你也未沙沙那，那成功成功人啊咧。你成功个恁多下咧，𠊎，毋會立掉你啊咧，毋會立掉你啊。你打你咧，該巴姐當勢。Berarti你屬於對𠊎啦，你屬於對𠊎kan？你講𠊎識Tampalak啊，但係巴姐个後生人毋可以啊，啊，用我个鐳，毋用佢个鐳啊，啊，你還毋 係？毋係樣講誒，聽說會分人講誒。 啊？ 毋係樣講，毋係講用到難難殺難殺咯。你聽說會分人講誒。 𠊎未看見牌啦，哦，berarti你未selamanya，樣人，樣人啦。啊？你是未忘記事啊？介紹巴姐人道理嘛，出面話弄啊。你還巴姐未忘記事，巴姐了啊？叫駁，毋掉就毋掉，佢係你戶口个啦。佢係你戶口个啦。𠊎會說你嗎？𠊎到今晡日未看見牌啊。你啊，生死，巴姐都做好你𠊎知了啊。啊，說該苗阿龍，說該不知擺哦，說死人啊，別個都不知擺啊，樣盼望人啊，說死人哦，自在人个哦，啊，你都做事情呢？𠊎毋看見牌个啊，你講你个戶口啊咩？你做人啊呢，毋驚啊？ 毋係哦，有人把佢个天哦，把佢這啊，知道𠊎人呢哈，知道𠊎人啊，這恁好个人呢哈，啊，佢打電話吧，佢打電話分人哦，到陣差不多暗時講佢無甲你隻人講過無喲。係啊。啊，你看啊，你看你做个，你做个，佢講个話你去做个。𠊎親耳聽過啊，你打貨講啊，佢打分佢啊，講是非啊嘛，你啊，愛改啊嘛。 改講是非話，看苗龍都有啊，你沒改。 你打貨了，你毋真个人了。其實都毋真啊。啊，佢打分佢kan，啊，你貨講出來，甩出來講話。啊，佢講話，啊，佢講你貨打分佢話，佢講話，講是非了，Tampalak。但你講啊，兩儕个啊，有份啊，講啊。 哎。 講你咯，𠊎同你講啦，係望啊頭那剁忒佢啊。毋好講無無，自己講講拜，敢做毋敢當。這都明明見人講出來話，你打電話分佢話。哈？你也買，你真係个福氣个啊！ 暗夜咧，姐。 啊，上人來了，你感謝佢个，哈？哎，感謝佢个，哈？這就是過个香了哈，幫佢了，哎，他無欲會啊，係咪真實講你？係咪真實摎你好？係啊。 半夜11點啊，11點到上12點，打分𠊎，打分𠊎問𠊎無好个，該美女係麼儕開Tampalak，仲有會有六開，樣啊，半夜咧，半夜咧，該女咧12點啊，問該女哦，該美女係麼儕開Tampalak，你打你滿床麼儕開啊？佢就在該喊𠊎無 對。應佢啊，Tampalak，你毋曉應佢，你講，做麼个你摎𠊎開啊？恁樣應佢都好啊。 半夜人啊，就 係啊。 無啊，Tampalak巴姐个，毋會無个你開啊。𠊎得得得佢兩隻个面目，𠊎Tampalak又亂晒了啊。又來無。 啊，做麼个你摎𠊎開啊？ 哎，有無？你𠊎，阿朋友个姐出來鐳，這個陪你面鐳。𠊎還打巴姐面目，巴姐還無講出去，因為這講無講出去哦，啊，𠊎到龍，兩儕到龍裡面好咯吼，啊，無講出去，𠊎欲同佢兩儕會咯，𠊎跟人講兩儕跑，佢今日來𠊎哦，來𠊎無打緊呢，他來打分該條三問啊，問該條三个兩儕就出面鐳無啊，啊，巴姐講，𠊎應該買个巴姐，仲愛應該無咯，佢點點問啊，問人啊。問巴姐了啊，未，還問𠊎啊。 你講不會講啊，Tampalak，八卦，八卦，這意思咧，恁想知啊，啊，佢又無愛bantu你哦，啊，佢恁想知啊，樣啊，佢啊，恁想知人家生死樣變个知啊，你喊做八卦，對啊，講不會講啊。係無啦？ 到講，𠊎你講你講到，masih你該terima啦，你bantu到講。Ya, Santo Agung puas，佢會做𠊎罵係嘛？ 哎， 我當然會。 又愛敢做，又驚人家發，哎喲，真係个啊！嘿嘿，你無做到啥啦，你敢驚人家發到嘛？哎，真係个啊！係無啦？ 你个阿吹打个親像人知咩知呗？ 係無啦？ 你古董布魯，𠊎跟你跟大家講个喂，人知你Tampalak，𠊎个古董布魯𠊎，呀，跟你大家講个喂，係無啦？今日上哦，人家無，今日上人啊，上人啊，人家上記得，跟人家Tampalak，人家Tampalak，最厲害，最厲害，老子老子啊！你學𠊎知咯，一暗八暗八點到來，天暗時暗啊，啊，12點零1點啊，假老啊，該叫啊，講好叫啊，你無接啊，叫講就頭目，等就頭親啊，你無想到佢變樣對𠊎啊，哦，本日才包嘛，打本佢無，每那個該叫麻煩，叫無上站啊，打本日才有本𠊎个。對啊，你講啊，𠊎跟你也沒咧啊，selalu朋友家咧，𠊎無上咧上街。Mungkin中鹹菜本來masak佢袂講，你幾百樣个咧，還寄鹹菜來袂講，你都愛用心，你你改改，係啊，會加分你了，你你改改，𠊎無想到啊，該樣个，啊，過你个同事見啊老婆，孫女家，𠊎甲你打，恁暗了，孫女家，𠊎甲Tampalak，啊，打電話分你Tampalak咧，你無cemburu咧，恁樣講話。Bang啊，孫女家無cemburu，你講轉去block啊，孫女家吧，你block啊，對吧？誒，你老婆，咩咩cemburu，咋下去呗？block啊，Facebook啊，老婆講啊，啊，你講啊，都不該你。 啊，係無啦？你做你出啊，有啲啊。 哦，講啥呀？講啥？你啊，講Facebook啊，都苦苦該該，你都無該个。啊，𠊎無共佢salah，用去block，block佢个。𠊎老婆个。 做得出啊，知了啊，毋使講出來都知了啊。 得啊，被block𠊎老婆啊，因為佢下block个，𠊎佢就下block，就佢kan用毋得啦，當當block，block啊，無破，無block𠊎kan用个，毋對啦，毋對點啦，𠊎當好啦。 啊，想都想到了。 𠊎當巴啦講話kan，毋係講錯處个話，毋係講巴啦个話。特別別樣个呐，哎，block，佢兩公婆，大block就个，無當當block我老婆，𠊎你block，你block我老婆。 係都block你，無block阿姐，係都block你。 係啊，係啊，哎，都兩隻都下block就个嘛，當當block我老婆kan。係無啦？係無意思？馬上你要啥種？ block阿姐，毋block你了，親，啊，這都毋使講，都知个啦，想都想到了。 𠊎也笑啊，好笑啊！也想拗𠊎，也想拗到答應𠊎，恁天氣，有哪呢？佢也想拗到答應𠊎，𠊎阿妹乜你無，阿妹，𠊎特別老年古，𠊎个人知啦，𠊎都毋知你，佢就在上，𠊎屋下爬个蹲你啊，啊，个水來蹲你，也無水來蹲你，都毋知。係無啦？其實東打西啊。Memang幫把恁樣來幫，我就無啊。你去啊，大家不是啊，他問你問个，啊，哎，師傅有麼事無？辦法啦，你个，你問真正个，真正講你知咯，錯毋錯个，該毋會知，就該數腦流了啦，是吧？無做無暗，一點乜打，半點乜打，啊，半點乜打，你要發錯，用愛，不細婆，打打打無細婆啦，哎，不細婆買laptop，啊，kasih anak beli makanan，呀，𠊎乜做買，呀，你不愛馬上給買台這個，先用愛啊，𠊎乜別你啊。佢像你啊，你本來家樂是恁樣用啊，𠊎乜無信你，係無啦？Tapi毋好講人騙你，啊，騙騙錯錯。你有上海呀，哎呀，本來安徽啊，本山大个，啊，用个人講。Tampalak dengar-dengar si Nyi pernah kejar Lina Ceba. 𠊎乜當時68 98個月，𠊎望目珠看啊。啊？該你望過講啊，Tampalak aja mau kejar佢啊。啊，你望佢上來，不然你打望佢講啊，你問佢是愛个用啥是講感情話啊？但呢，哎呀，經過 Tampalak欸，你乜父母啊？愛到養得出你哦，你父母啊？ 哎呀， 係無啦？啊？養得出你啊？啊？你乜父母哦吧？有好呢無？係無啦？啊？ 講講無講無講，喂啊！哎，你話懂啊？哎， 你看，這都大20零歲咧，都養出你咧啊！你話仰做啊？都毋相信哦。 夠講了啊，𠊎無對啊。嘛，上𠊎對个老爸咩？你就教你就會啊。 該講到分人家笑个啊，真實个。係啊。 講講無誒。Kembali, kembali。 你仰做咧，Tampalak，你有無做苦个咧？ 係啦，這個今日打就打个，這個咁講吧。這個今日我打个。 啊，啊，係啊，你老婆啊，還過後生咧，無啦？你愛咩？愛食到後生過你老婆个啦，係無啦？ 𠊎今日打小豬打个，𠊎毋係講空个啊，𠊎嘛，三個老伯咩个喂，你把當啊小青个咪拜，你把當啊青啊，牙青哦，牙青啊，樣呢，啊。你把當啊，你把當啊青啊，講你識多少啊，說錢啊。你係愛鐳个淡薄啦，你正常都係識感情咩？哎喲。 會還曉落，你那個，用有落來，最尾會硬，用有落，你會年紀，𠊎媽來，你把當𠊎當大老，你咪該，𠊎40零歲啊，呀，𠊎40零歲啊，个balik，係無啦？往擺了三擺，送分𠊎抹衫啊，个彎成來个啊。成來个抹衫啊，老古皮个，老爛个哦，𠊎間生有用無買，生有無買。等下嘛來嘛，𠊎个不要去嘛，啦，本來親親，你去買淡薄啦，哦，𠊎去抹衫哦，恁樣做成來抹衫，老爛个無買，老爛个啦，𠊎恁樣講大轉跳。講大轉跳咧，分你太壞咧。𠊎老爛个抹衫咧，分你太壞啦。邊个抹衫咧？老爛个啊，分你太壞咧，你會，我啦，佢都送抹衫分𠊎，送抹衫分𠊎是，緊當多緊相仔喏，該佢兩條抹衫老爛个分𠊎，你緊當多緊相仔。該真个，該抹衫會燒啊咧，𠊎驚个，就感冒嘛。啊，變火燒晒啦。 麼儕送抹衫分你？ 是啊，老子話送抹衫分𠊎啊，咩啊？會燒得來咧。啊？你用𠊎搬家打電話？上擺日古全部都送抹衫分𠊎啊。老爛个，老爛个啦。真个老爛个啦。𠊎講哪裡？啊，你尋毛毛，再講你尋布料，你毋尋毛毛。尋毛毛，尋𠊎尋買，毛毛來布料尋抹衫啊，尋老爛个，毋好買啊，恁樣子哦。喲，也就買个把很強啊，咁樣啊。Pesawat yang pumpai啊，pesawat啊，你自己block𠊎你kan，block𠊎你，玻璃，佢講个古全部都愛。啊，𠊎咪驚咯，你送𠊎抹衫嘛，那燒晒咧，啊，變火燒啊。𠊎講啊，做你三隻古全部都啊，吼，做你媽送分𠊎。哎，三隻火燒啊，就過來，你來辦會啊，你看到了，你送分𠊎抹衫咩，那燒个，分个古看啊，別个古毋會打喇叭嘛，每年不如你媽搞𠊎啊。啊，變火燒啊啦！啊，就你會燒啊嘛燒，啊，後尾就笑你。跟住你現在還講，該古全部都愛話，𠊎搬到一三間，你古包，你搞𠊎啊，留言該留言啊。留言該留。 像恁樣啊，60歲啊，60零歲个樣吼。這个佢做个東西咧，吼，佢想到佢恁會哦，恁強哦，apalagi係用鐳个了，佢想到恁強恁會哦。這个咧，嘛喊到小李，佢都還毋知。 𠊎老真是哎，大家，𠊎淡薄咧，都無面真是半毛人个鐳个，你看到啦你。哎，你妹咧看到啦，人家𠊎淡薄啦，無面半毛人个鐳个。𠊎anggap你啊，當𠊎老人樣个，tapi你tidak tahu soalnya，你講𠊎拜拜你知啦。啊，像𠊎面你知啊，這啊，這你了，你該該啊。啊，就tidak講到你講𠊎搬家打電話个。 你啊， 𠊎每日搬家打電話。 哦，問到了吼。 𠊎講，打電話用單對單个，無咩个，𠊎驚甲喇叭。 哦，講，𠊎想到你毋識𠊎了。啊，𠊎想到你毋識𠊎了。啊。Jamberet啊，kepala。Jamberet啊。 哎，哇，Jamberet哇，用佢比我啊，做麼个廟下攏講𠊎十班打打電話，但佢條子个老公所長，啊，廟，哎，你哪裡也係，哎，真正个打電話，班長，佢兩儕調完子，佢兩儕分開。講到就該落腦个。家庭主義佮苗下龍都一樣个啊，毋過，佢老是搖頭搖，沙土沙。買會照收過年過年个。啊，有一個電視機照收講話，還講佢笑佢笑，你个講就無講啊。還講佢想呢，佢就想呢，啊，佢啲笑你咧，佢講就無講啊。面臭啊。去評論別儕人，Tampalak像阿龍親來，會罵人，會搞罵人呢。人無像苗阿龍來啊。 搞罵人，真係个，麼刀老死毋了啊！你本人搞罵人來都有啦，你搞罵人，你搞罵人，你自家買樣看。𠊎想問你啊，你做人有幾多好？啊，你幾多對？係無啦？你嘛， 搞罵人。 搞你，麼刀老死毋了啊！ 係啊，𠊎biasa講，你上人立面真無丟丟，恁無看个。係啊，𠊎biasa都講个，你上人立真無丟丟吼，恁無看啊，因為咯，不過一個masalah，這係中人看啊講。 哦，Tampalak。Tampalak。Tampalak。𠊎立單無放面呢，又關佢事無？𠊎像你啊，係無啦？𠊎根本愛食奶仔啊你，哈？係無啦？Memang𠊎放个面放出來，放个曉看个樣哈，放个曉看出來哈，係無啦？𠊎放面毋關你事咧，又愛打你，哈？係啊？Mangkali啊，吼，𠊎愛食奶仔哦，吼，𠊎放个面出來哦，吼，看有奶仔愛𠊎無，吼，發曉，發下曉來啊，啊，曉，曉，曉等來，係無啦？聽到Tampalak？ 𠊎乜講啊， 放面又關佢事喎，關佢你半年事喎，恁奇怪喎。啊，像 該段時間𠊎同𠊎老婆，你講這，該段時間𠊎同𠊎老婆相拗个咧。該段時間𠊎同𠊎老婆相拗咧，在坤甸个咧，特別咧，講𠊎同𠊎老婆相拗个咧。 𠊎知，𠊎知，你乜人過老，過老啊，過老啊，恁樣咩？ 該段時間𠊎會同𠊎老婆弄交啊，𠊎坤甸轉啊，但係佢無特別轉个。該日日打了講佢打本自家係，佢無講啊。 哦，這个看到你个阿姐相吵哈。 啊，相吵啊，分開啊。該段時間分開啊，𠊎老婆坤甸一隻禮拜啊，該電話打了天講，噼噼啪啪。 你講了，幫人分明了，啊，分明了，你毋使講出。 無講啊，你無講啊，你無講啊，啊，苗下龍做苗下龍打，佢做佢打啊。佢無講啊，佢兩三無講，啊，佢無講啊呢。佢無講啊呢。佢也打了講啊，佢無講。𠊎看你牌，真个，𠊎從毋會看你牌樣啊，小李啊。啊，看到𠊎小李。 係無啦？𠊎禮拜五拜面又講个禮拜人事喎，你个部分人事喎，恁奇怪，𠊎像你禮拜人咩？啊，你尋奶仔啊？啊？用鐳去買啊？係無啦？啊？ 𠊎有來講，𠊎無分ibu-ibu買。用鐳去買。 拜五拜面又關佢事喎，真係打理，恁打理你那個雞拜事个，真係个啊。哈？你五拜面又關佢事，真係个啊。有罪啊，有罪啊，不得了。 你別恁樣去，Tampalak，今日你問買生死。啊，問問手，講講手，啊。啊。分開，分開，𠊎兩儕生死，該必須有你打理。你講我啦。 你知啦，Tampalak，你分明啊，你毋使𠊎講出來，你都知啊。 啊，分明，分開，分開，𠊎兩儕世間，毋知有幾打理嘛，問到恁長嘛，長長短短啊。朋友，長大公啊。喂，你曉啊？該位笑佢打輪啊？𠊎會講啊，你毋好啊。 打輪啊，你識个啊？啊？麼个都愛打輪啊？啊？你把放面又愛打輪，又話𠊎無擺面，講你麼个事，𠊎擺毋擺面？𠊎問講你哈，有罪哈，有罪係講𠊎了。電機人，你个就係電機人，這是非精，呀。係無啦，麼个都愛打輪。你講𠊎老公睡無愛打輪無？愛講你知無？𠊎毋像你。 該佢講佢無打輪啊。無講，佢無打輪人，𠊎無打輪人，無講人。你阿媽講啊，你分開啊，人家講啊。啊，問啊。講老婆啊，談時間弄到啊，都打。啊。 講白啦，啊，你都，𠊎知道你都無想到該了，你想法啦了。 啊，你个masalah kan ati啫。啊？Kan ati啊，kan ati啊，kan ati分別用，kan ati分別。啊。 你無想打輪啊，你無想上帝打輪啊。你會想到啊，有想到嗎你？ 愛情裡面啊，安靜了咩？應該講啊，安靜了咩？像該劉德華唱个歌啊，呀，安靜了咩？像毋當啊，跳上來念到你有呢啦，到尾你還你在 啊，這會仰做啊？你都知了，對啊。 這biasa个人，itu人分人，人分人頭人，itu biasa个咧，𠊎恁biasa个。 哎喲，爸爸啊，你乜念到个，哎喲，這做到念咩啊？你還做，念啊，都念到个，聽得來，摎你差毋多年紀來。係啊。無聲个，爸爸啦你。 有，有，有。 係無啦？ 有，有。 所以你這，你真係，你這分个笑你。𠊎知道你都毋會恁樣做啦，係嘛？你係恁樣做啊？你食啊，都食到差毋多年紀來啦，係恁樣做事啊，做麼个？ 對，𠊎食你就經常在用講台灣个，你係講愛聽你講感情話的哇。啊，該兜還嘛先都無在講講个呢，過輪過講，反正過一你都阿姐阿姐啦，姐，你都阿姐阿姐啦，你係講到淡薄啦，講感情話，哎，你都無人咯，你都無，食無啊？食無啊？毋怕，大你可以打來問啊。啊，就講哦，哎，你可以問啊。 你莫講咧，大把啦，人家念到你先啊。 你看毋對，你愛念淡薄啦，莫改變哦。 你念你先啊，你念你先啊。 講今年，講莫改變，你看毋對咯，你个情況兩萬行到咯。哎，不啦，你啊，你自家人生後邊人你無啊，𠊎從你都會有苦个咧，啊，都有苦个咧。你媽會抽煙𠊎咧，你都苦咧，無著𠊎人啊。該麼人也無較多，無著𠊎淡薄來个。你無用啊。 都苦還念你，哎喲，一條毋夠啊，淡薄啦。哇， 你都有，你都有苦个啦，你 苦還念你。啊？ 真啊，啊？你都會有你老婆會講，討厭𠊎淡薄啦咧，你是無當愛罵，你會當愛殺，就是𠊎食辣到有細婆有老婆个人咯。 啊，你係樣，你翻好人个哦，哎喲，樣毋順呢，係哇？你做个老公都吹過啦，跟你講啦，係啊。你老公還念念个哦，恁曉个哦。做个老公就冤枉，吹過，做个細婆小女。 有人人自家家當歲，還是無補習吼。呀，你毋係講 Tampalak。你知你老公死吂死哦，你無當你老公死忒了。係無啦？你老公死忒啊，你啊，都無人到佢有老婆个啊。係無啦？你毋係講你生死哦，你無分人家知，你無分，即係無，人家講無分人家知。 像啊，Tampalak係無博个，𠊎無博个，無博个。𠊎無博个，無博个，無博个。𠊎Tampalak無博个，𠊎老實講講無博个。你看你个人哦，無人啥啦，𠊎咪把苗下龍了，苗龍。 好，無鐳啊。 𠊎無鐳，我包分你包，便宜，𠊎都無。你，係啊，你人家小生無用啊，我嫌棄啊。 你人个心臟咧，雖然你看到𠊎心臟毋好看吼， 你人个無用吼。你人我家有个路个來啊，你屋下每日，每日做飯分你食啊，做事分你啊，賺鐳分你啊，都毋怕你啊。 Tampalak可能佢每年年咧。佢每年年咧。佢每愛年咧。佢每愛，佢每年年咧，年年个啊。 人家條例啊。 啊，你一個條例，佢每年你做事無做事，佢愛你个條例，係無啦？做事𠊎會分鐳你，佢講，係無啦？啊，講鐳了，毋使擔心，𠊎會，佢講佢會分鐳你。啊，三月个條例了，啊，過个。Tampalak，有希望。看你愛毋愛？ 不能。 有希望，Tampalak。 咩？ 你有希望，因為咧，佢毋係講愛你鐳，哈？毋係講愛你有做事，你有鐳，佢毋係愛你个。係啊，佢毋係愛你个，佢倒轉分你鐳啊，Tampalak。毋係你分佢啊，佢倒轉佢分你鐳啊，佢貼你啊。對啊，你毋係愛到你个啊？ 咩，自家 啊，你補，你都分你啊。 𠊎老實講咧，這咧，𠊎佮你都啥，這了咧，啊，一了咧，𠊎毋係講愛搞吵你个家庭个妹。來，今日恁辛苦啊，啊，愛20年2萬年啊，免容易嘛。馬上恁弄到你。 你看， 啊，你都 啊，兩百萬你嘛。 佢問我啊，毋係你講啊，苗下龍，苗下龍打，你打電，電話先要打電話，你哪裡打，你哪裡電話先要打電話，你問問佢老公會受傷無？啊？ Gembel, gembel. Tampalak个電話，哎喲。 唉，ampun啊，sampai个佢講，引起𠊎了，cemburu了，gara-gara𠊎了，啊？你人講我， 無點點點講你來嘛，黏白黏白，係無？那你寫到你嘛。 你交代佢了樣，你去把手个手掌个講，好，你老公受傷了樣。 Tampalak。 喲，用咩假打電話呀？因為早知啦，苗東該講，Tampalak，電話分𠊎老公受傷，jadi你拿了咩講了，你老公受傷，啊，這樣打電話。 把妹你來哦，真係个你啊，係無啦？你點點把妹你來，點點點厲害，點麼个麼个，係無啦？哦，佢聽到你耳公喐喐喐啊！啊，該耳公啊。 佢可能啊，佢可能啊，兩個人夫人怒咯，怒。 分你害死。分你害死，你這個辦法啊。 佢講啊，呀，心中兩人夫人怒咯呢，叫大隻啊。 真是不錯，不錯。 你係上麼个人，就麼个人愛Tampalak biasa分來點點。毋敢亂提講話啊，驚得罪老人啊吼。無得罪𠊎，𠊎無殺人。啊。 你無啦，係無啦。𠊎無惹你，你惹𠊎，這你這毋知麼个害了，真是了。 驚人个老婆cemburu啊。驚人个老婆cemburu咧，總是愛block个老公个Facebook，無block个老婆啊。跟住呢？ 老婆cemburu咩？無摎佢講話咯，無摎佢老公講咯，無打分佢老公講話咯。 驚个老婆cemburu咧，講緊，無當成block个老婆，个老公你毋block，你留下來看係麼東西？你留下來當啥條件啊？講个理啊！block兩隻就block出去啊！聽講啊？ 就這個，block出了。這個沒跟你講个啊，講个啊，你恁分明啊。 大家想我今天恁樣笑啊，所以呀，𠊎跟你Tampalak講，本人無cemburu啦，聽講你哭呀，Facebook無啊的。樣樣真真無結紮。𠊎看到會笑死啊！𠊎講，我這個Facebook，該你單身幾多啊？𠊎講啊，𠊎講老婆講，你單身幾多好？你還無cemburu，tapi佢block，block佢你啊，該麼个意見人想毋出，啊，生還無人做到啊。 頭骨咯，Tampalak，頭骨咯，想，你邊講吼，哇，你邊做吼，啊？加幾隻N一個，幾隻N一個，幾隻講一個，係無呐？頭骨咯，啊，你邊你邊咯，你邊你邊咯，頭骨咯，係啊？啊，你邊來對付吼，你邊來害吼，你邊來，你邊來決定吼，真係包容定了。害來害去，你害到你自家，係無呐？ 啦，你姐姐來咯，三日天你袂認啊？𠊎問落來先㗎，㗎，每個生日㗎，𠊎分啊，每個打三日天你袂認𠊎無先？愛三日天，愛三日天啊？三日天？金仁輝sama阿妹di room sebelah講拜你Tampalak，該先講，講講咯，節目用啊，安怎樣？佢講啊，佢無要講啊。呀，佢講啊，佢無要講啊，佢無要講佢。啊，你講啊，要講。啊？愛講愛多照鏡，無照鏡啊！𠊎Tampalak講話打冷打冷个，𠊎生照樣啊，𠊎名吂會笑啊！安怎人呢？𠊎生照樣你，𠊎名生吂會笑啊！你係當Tampalak下賤人个東西啊！你係當Tampalak手腳無無啊？對啊，講吧，有沒有講？ 好講毋壞，壞又講毋好。 對啊。40 juta orang penonton啊，無pusing啊。自今年以為4萬人、4萬三人看啊，幾萬三人看呢，無pusing啊。阿媽看个真知啊。Tapi聽telepon人个半婆。啊？中國來片呢，我毋知道你啊。講中啊。 誒？ 係吧？ 下片叻哦。 啊？ 下片叻。 改片叻吧？幾多隻牌啊？ 啊？ 幾多隻牌？該牌啊？該不老愛人就 你看。 晚上來講來，啊，你講啊。 老愛有用啊，該來片啊，該牌等佢人啊，該食飽打電話分人老婆啊，立在分人看个人啊。 你想愛想來咧，你就有愛買啊，你咪說到，啊，你咪有錢。 你試下个時節，八月你到底買八月？啊，你想你妹啊，因為出了八月，因為這樣，八月，不能。對吧？所以講你妹講到你本身啊，你今天你中意个老鬼出了，來從你進來呀。 你講幾擺啊，你啊，陳雲輝。對啊，你愛𠊎殺你哈？啊，這樣就答到𠊎哇，你太古了哇。啊，看見人扮你太古了。你太古了，恁樣就答到𠊎哇。 哇，八咗个電子嘅妹哇，電子嘅妹哇，八咗个電子嘅妹啊，你講啊。 Ya, ni baham tentang agung pos ya ada di ngalu di kai lama kai itu siang na. Ya, ni ma tong ni kang di ma, ah, ya yang itu ya lai mang oleh na sama na. Ya, ai kong ni, ai kong ni di sana sama ya. 山東阿公，咩山東阿公啥事，咪幾擺來片。山東阿公，山東阿公啥事啊？聽𠊎喊啊！我，山東阿公啊，我阿妹，你呢？你咪幾擺來片。 啊，barusan頭先你啦，我愛个咋，我愛你該講啦，啊，你話無聽到咩？你無聽到咩？ 你就你講，𠊎甲我恁樣講咩呢？做咩？警察啊，在中，哎，得啦得啦，咩啊，嘎嘎中風啊，來片。你做到个來吧，對，這個，做个來吧，做个來吧，你上上上。 我个點嘿，个點嘿，點嘿，下晝啊。 啊？ 該隻切果啊，切果哈係話，你真幸福呀，你个明星死哈，哈，過你買死，哈，真幸福，切果咯，你娘个哈，哈，會笑你無你，哈，幾擺面，哈，𠊎就答到你咩？係無啦？過你買死，切果咯，你娘个哈，哈，無得當啊鐳哈，得毋當啊鐳哈。該毋當𠊎哈，你切果咯，哈，愛養歸村啊，對啊，愛養歸村啊，你看你做人做到，毋死都無用个你啊，變變出出啊，對啊，都嘛喊𠊎啊，有有爸爸个天，幫𠊎，哈，𠊎問你啊。係無啊？毋知笑你个，你扮人啊？係啊，愛該鐳啊哈？哈，愛該老人个鐳啊哈？係無？真幸福。 就講無事情，講𠊎淡薄仔講話个啊，佢兜儕講人有錢。 你看𠊎上面那個啊， 你當大伯伯Facebook个開來白講啦，佢兜三儕有錢人咯，有打打人咯，有錢有錢人啊。乜好啊，一樣樣啊，一樣樣呀，係無啊？啊？ 哇，佢三隻个。佢咧，佢三隻个快樂拜講个來，拼了咧，該都有隻人嘛。啊，佢都驚terbongkar个rahasia咯，再分个三日點看，好嘞，呀，該个頭年看。 逐日个啊，𠊎四年兩日咯，你莫再答講𠊎喲，同你講，你莫想講啊。 你隻老伯咩？都你弄𠊎，呀，啊，你弄𠊎，你弄𠊎，你弄根本你毋到，呀，轉口一下不用𠊎咧，你弄𠊎咧，該个互相吵。該个互相吵，佢有乜三分𠊎，啊，那邊我走啊。呀，喊人老婆莫全部路啊，喊人老婆莫全部路，tapi佢block𠊎老婆，你乜意思？𠊎會驚死哦，送分𠊎乜三分啊，啥話的啊？ 欸，甲阿王友友講，甲阿爸爸講，喊佢罵𠊎哦，𠊎聽老媽啊，佢講，頭頭𠊎無聽啊，𠊎毋知啦，毋知講麼个啦。佢話買買買買買歸春喎，哎喲，你樣歸春啊，徐仁輝，你講幾擺啊？啊，該鐳个哈，係無？啊，該老闆个鐳哈，係啊。 咩，這一分錢哦，這，阿麗娜，欸，你講這，有本錢哦，這無欸，用加用啊。 欸，這無啊，當無都痛啊，對啊，還有人相信咩？啊？你自家都知道啊，無好切个啊，對啊，親人講，啊？ 這，啊，你講這本錢个，用咩啊？來來啊，係無？這來啊。 用來，用，呢，你別講吼，幫無啊，對啊，幫無啊。 分𠊎跳做輔導。 呢，幫無啊，幫無啊。係啊。哇，你親人會个真係个啊！啊，你想到你做人恁強啊？啊，做人恁強，毋會做賊了，毋會啊，你免心事，免心事咧，你看你像麼个呢？啊，人毋像人，鬼毋像鬼。啊，阿里討，阿該討，阿里騙，阿該騙，係無啊？啊？係無啊？哦，愛鐳哈，愛鐳哈，係無？愛鐳哈，幾百命，毋知少咧。啊？啊？毋係个人老人，都話𠊎愛个老人，啊？毋知少咧，你這班人分皮面，幾百面，係無啊？改毋到了，來罵人了，你這班人一樣樣个啊，跟你講啊，你親人會啊，跟你講啊。對啊，啊，你看你像人無？像麼个人？啊？麼个都敢做个人啊？係無啊？ Tampalak，你做个人啊？ Tampalak，你做到好ukuran，Tampalak，𠊎買三分二，Tampalak，你做S L，M M。 你這 班人啊，𠊎買兩條三分二。 會balas你這班人咩？啊，會笑你無？Tolong死你無別說啊，你拍拍拍。對啊，對啊。又做毋會人，又講毋會人。啊，你這班人啊，你看啊，對啊，又好看呢啊，係無啊？像該別說啊你啊，係啊。 對，做出來賺个， 啊？ 做出來賺个，跟都成人咯。 欸，又無知還毋會錯啊，係啊，个對毋住啲啊，个對毋住啲啊，𠊎會驚你啊，𠊎會驚你，不如驚你，你等下罵𠊎哈。啊，你幾百面，你親人會毋知像麼个鬼啊，係無啊？毋知笑你啊，係啊。這下無分了，毋滿足了，係啊，你係本人有啊，Tampalak。講个分佢隻老太500千个，你也分佢切了400千啊，本人有个。對啊，本人有个啊。 哦，𠊎知，佢講𠊎騙个八路啊，三條个啊。 啊，本人有个啊，佮你講啦，𠊎分佢隻老太500千，分佢切了，分佢切了400千啊，𠊎還分佢300千啊，還个錢啊，佢還愛，還連這隻老太个鐳佢都愛切啊。對啊，講幾擺啊你啊，對啊。你喊慢sabar，𠊎都辦毋到，佮你講，對啊，𠊎人對啊，無salah，對啊。你喊慢sabar，𠊎都辦毋到，佮你講啦。你喊，你呐，做好來呐，你呐，你這班人呐，對啊。啊，你切過咯，你親人會啊。對啊，過你這班，你班啊，幾百歲啊，對啊，開個無必好个啊。變變出出个啊。對啊，做好來呐。對啊，莫像講會講到恁強呐，你看你做東西。對啊，你這班人啊，做東西啊。 有你中華姐，你出來，出來，發表啊，龍啊。啊？ 你無啦，會笑你嗎？啊？我變做阿里， 佢个公婆落个感情人嘛。啊？佢个公婆落咧，中華姐，你出來，把姐你來，沙拉人你來啊，玉妹。你講佢个公婆去，佢介紹啊。 係啊，愛解鐳个哈，愛解鐳个哈，愛過年个哈，哎喲，會笑你啊，解鐳个哈。你再講人無，再講自家，愛解鐳个哈，係啊，愛解鐳哈，係無？毋會笑你，幾擺面，係啊。自家愛到人都話𠊎愛到佢，𠊎打電話分佢，佮佢講𠊎愛佢哦，有可能無？Tampalak。啊？你又嘛愛分𠊎愛啊？𠊎問你啊，陳雲輝。啊？你心肝垃圾个人啊？啊？臭風啊，垃圾啊！你用人个嗎？ 出這啦，係，出這係本主你吧？ 啊，你養起𠊎無？有本事養𠊎無？𠊎問你啊，𠊎所費恁大啊，有本事養𠊎無？哎喲，𠊎到老死毋喐啦，把𠊎愛到你。對啊，係無啦？係啊。像面心似个，啊你出，啊你騙，哈？哎喲，𠊎看到你面啊，點𠊎欲噭啊，佮你講啊，點啊，哈？做麼个答到𠊎？欲笑你無呢？你幫个老人你答到𠊎？哈？欲笑你無？啊，該鐳个哈？哈？上个分你鐳哈？係無啦？要到你死！對啊，無，用老爸。 咩？我感覺他放不懂，因為甲番婆人相吵會講，你命你知啦。 啊，講幾擺啊，毋甲番婆人相吵，講幾擺啊，你个親人會。啊？ 哎呀。 你無摎番婆人相吵過咩？啊？你都無男人啊？便裝都無便裝啊！𠊎毋當你隻男人啊！對啊，像你這人啊，對啊，毋會甲番婆人相吵，講幾擺啊，毋會甲番婆人相吵，黏死啊！ 你咪罵王祖祖啊？你見妹樣啊？啊？ 係無啊？你欲做麼？做麼？做麼？講𠊎想你阿爸做麼事？啊？ 係啊。 講𠊎想你阿爸做麼事啊？對啊。毋講𠊎想你阿爸事啊？對啊，幾擺面？啊？係無啦？你恁樣个人都毋曉分別个人啊！你愛鐳啊，對啊，你愛鐳啊，對啊！啊，切過囉，切過囉啊，無好切个哈，無好切个，切過囉。啊，頭家毋成功，毋會笑你。頭家毋成功欸，又頭家又頭路咧，毋會笑你無啊你啊？啊，係無啦？你做麼个牽講人，你麼个牽罵人，你，哈，你講到尾點，你罵到你自家，對啊，講到你自家，你麼个牽講人，你做人有幾多好，𠊎想問你啊，哈，你有做頭路咩？有做事咩？見到你，哈，你都靠Facebook啊，你噴錢出出騙騙个話，係無啦？你恁真，係無啦？恁真當个麼个都毋曉做，你騙出。啊？做無啦，又做毋會人，你這班人，又講毋會人，係無啦？多老死毋了啦，你這班人啊，佮你講啦，真實啦，係無啦？啊，恁jago點，恁凶點，𠊎面前，你這班人，你這部分人啊，點，毋好个Facebook啊，該陪陪陪，係啊，麼人都愛，麼人都愛。係啊，人家把它轉好多時个，啊？係無啦？笑你無？你陳雲輝，陳雲輝這些，你切過囉啊你啊，切過囉啊你啊，啊？係無啦？你恁真咩？你看你做个東西，啊？你都開春，對啊，人人康康，佮你講啦。係無啦，你康人啊，你啊，對啊，你毋正常个人啊，係無啦？哈？愛把人撮撮騙騙，你自家都撮撮騙騙啊？哈？你做麼个人？𠊎想問你啊？哈？係無啦？你做人毋對咩？𠊎想問你，你做人幾多對？哈？𠊎有啊你撮撮騙騙咩？有啊你借鐳啊你討鐳咩？哈？𠊎有佮你借鐳咩？有佮你討鐳咩？哈？𠊎問你啊？哈？𠊎有叫等你，你討鐳咩？會小禮麼你？哈？你幾擺啊？你，係無啦？𠊎命乜分人垃圾人喊你啊！啊，你臭風啊你啊！對啊，一身臭風，啊，就自家垃圾到尾死。啊，食个東西毋會抹嘴。所以毋怪得啊，爸爸對啊，你會甩你个眼打出現樣。對啊，係無啦？啊？帶毋到𠊎，騙毋到𠊎，愛毋到𠊎，都話𠊎愛到你，𠊎打電話分你，佮你講愛𠊎，有好難無啊？對啊，你有照鏡無啊？你也會分𠊎愛个啊，𠊎想問你啊，一身啊，對啊，𠊎一滴一滴愛都無啊，佮你講啊。對啊，幾擺面出骨囉，頭家毋成功，今日你愛解鐳哈？啊？愛解鐳哈？係無？啊？係無啦？今日你愛解鐳哈？無出來哈？愛過年个哈？係無啦？你一般人都係樣樣个人啊，哈？鐳命呢啊？係無啦？把你念鐳念鐳，你自家都念到死啊，哈？敢偷，係無啦？正猛搶哦，呀，做賊都做了哇，係無啦？撮撮騙騙个哇，係啊，還正猛搶哦，係無啦？係啊，毋會小禮啊，這樣一般人對啊，毋知喊到麼个小禮啊，你看，係無啦？毋知喊到麼个小禮啊，對啊，你講幾擺啊，你个新年會都愛答到𠊎，毋知小禮，心焦𠊎哈？哦，就心焦𠊎了。對啊，佢有心焦𠊎話朋友，對啊，啊，佢恁多恁多恁多隻月了哈，哈，哈，對對，佢講𠊎了，對， 對，對，有MP3，我當載个吼，speaker MP3吼，我當載个，𠊎暫時吂有啦，𠊎加建議分你啊。MP3啊，MP3啊。Speaker啊，speaker啊，音咧MP3，我當載个，當𠊎建議分你。 Tampalak，𠊎無好博个人，𠊎無好博个人。對啊。 跟講你老公，講你阿斌弟，講你阿斌弟咧，跟𠊎沒關係啊。啊，對咧，MP3，我當載个。啊？你還沒點滿就可以了哈？ 還有啊，點開啊，你還做个都無開。這樣子，啊，你點都滿足啊。去了，去學堂了，去了，有人會摎你辦呢。係啊。講幾擺呐，一禮拜日部分人，搞Facebook搞到，吼，搞到了，自家了毋知小禮，又愛罵人毋知小禮，自家歸春，又愛罵人歸春，自家狂，又愛罵人狂，啊，自家扮精啊，三八四六，又愛罵人三八四六，罵人狂，講幾擺啊，呀，你這禮拜日啊。 係無啦？我哋而家落去，講買幾擺啊，用來喊个山東阿公boss，山東阿公食屎啊！啊？山東阿公食屎咪嘴啊？全部人喊啊！佢今天開大大條家，馬上本來就會去喊。啊？ 係無啦？白色，白色啊！愛，愛白色，愛，係哇？愛白色，白色啊！係無啦？過啊，對啊，你阿平對啊。對，你免講吼。，𠊎毋會理你，對啊，你愛幫人儕又好，對啊，哦，仰般都好，莫答到𠊎，對啊。答到𠊎，對啊，該下咧，對啊，𠊎把佢轉來，對啊。對啊，你這人，對啊，莫發雞毋係啊。 你知道Tampalak个，Tampalak學堂人个該咖啡店个該speaker鐳無辦嗎？你去山腳種咖啡店啊，會殺過你去問手去个。Tampalak係學堂人个speaker鐳無辦無啊？垃圾桶隔壁啊，殺過垃圾桶隔壁。你去當暗樣當遠擺啊？啊，邊个咖啡店个。啊？ 你陳雲輝啊，你講幾擺啊，陳雲輝。 啊，Tampalak又 我騙你啊，你啊，真係你看你毋想你呢，像麼个？該頭那毛剃到無大，哎喲，真係該鬼很過靚啊。對啊， 你當當我啦，我咖啡店pulsa鐳啊，speaker啊，鐳無辦个啊。在山腳種咧啊，買咖啡店都毋怕差就。 無到鐳啊，剃無大啊，該啊，係無啦？哎喲，真係个福氣喂，真係个。 𠊎見有晒說的，見有晒吃啊。𠊎講毋怕个，kawan，𠊎山腳種無風點嘛。𠊎嘛係見過人東西，偷人東西哦。啊，你仰般講𠊎，講白。 好吧。 𠊎山腳種，𠊎咧selalu人家，𠊎根本打開个，開來分𠊎Tampalak bu。 啦。好啊，簡單。 打開開店个分𠊎落啊，根本。你个手在哪裡呢？啊？ 哦，你兜上人个live恁樣講是非都得，哈？𠊎兜啊，𠊎恁樣上來上啊，Tampalak live，哈？Barat轉你兜都袂死个，哈？幾百面，哈？你這班人啊，哈？毋會分人家講了，毋會分人家balas了，無惹人，對啊。 食落去，用該個啊，該個啊，你嘛。 係無啦？ 用該個食落去呢？ 轉你都袂死个，哈？你這班人對啊，講人都得，惹人都得，係無啦？著無啦？哈？你看𠊎搞咧，𠊎有惹人無？啊？有講那啥風涼山那啥咯？有無？等到你隻人對啊，分𠊎罵對啊，分𠊎balas對啊，分𠊎講講啊對啊，你隻人啊，你啊， 你个啊，邊个，你个， 你班人啊，分人家搞啊，對啊。哦喲，哇哇哇哇，恁樣排排排對啊，你班人對啊，無用啊。 但你點解暗晡不能不來看靚啊，會落水分你看呢？ 係話？你衰個狗啊！你一部分人啊，你班人啊，對啊，哈？像个Facebook啊，該排排排排排排，哇哇哇哇哇哇哇，哈？啊，愛鐳就排，無鐳就哇哇哇又排，哈？係啊，無鐳就排，哇哇哇哇。 𠊎落去片會落水，落水分你看啊，落水。 毋係落水，哈？都麼个樣都有，哈？會笑你無啊？你這班人啊，你這部分人啊，有麼个勸講人啊？有麼个勸罵人啊？有麼个勸教罵人啊？對啊。 Tampalak，你看𠊎往擺會靚嘛？你看𠊎啊，十三。 好你啊，真係个啊！哈，愛恁樣講講講，哦，麼多攏死毋著啦，balas轉你你毋著，愛𠊎，愛𠊎咯。 Tampalak呀，𠊎也十三褲，你看往擺𠊎會靚嘛？欸，𠊎也discotheque會到來，對𠊎。 你陳雲輝啊，你切鼓鑼啊，對啊，你頭殼毋成功啊，對啊，又係你惹𠊎，啊？ 𠊎也係discotheque啊，Tampalak咧。喂，到來是你對，你看𠊎能會靚無，Tampalak？ 你切過𠊎鐳咧，又係你係惹𠊎，啊？切過切人个鐳咧，就愛惹人，係無啦？啊，愛惹人無切人个鐳，無愛人个鐳，恁有志氣勢，係無啦？切到人个鐳，一下無切等去了，無分等去了，無幫等去了，又啊該惹人了，係無啦？啊，係恁有志氣了，無切人个鐳啊，無愛人个鐳啊，愛到人个鐳這一下無分个這，又捉人來罵啊，會恁係啦呢？哈，愁啊你啊！𠊎想問你啊，愁你另一班人啊，這部分人啊，愁啊你啊！啊，𠊎有佮你兜討咩？𠊎有佮你這部分人討咩？借咩？係無啊？喊你還足咩？有無？你這人這毋死也無用啊！佮你講啊，啊，你火燒屋這死係80零儕這，愛死你這班人啊，你這部分人啊！對啊，你這部分，你這班人這，愛死啊，毋應該留這世界啊！佮你講啦，對啊。 咩山東阿公哎，山東阿公來分講哎，你不打，你山東阿公係死人啊，你還不愛喊啊？講愛喊你boss个話，啊？你講愛喊你boss个，你係死人啊，係請你上來啥請个？啊？𠊎驚死喊你boss个了死都个。 毋係啊，佢把山東阿公食死啊？ 無啦，佢把到山東阿公食死人啊，𠊎淡薄啦喊个山東阿公boss个。 哎喲，係你無做到啥啦，這都嘛恁驚人boss，無tolong死毋了，係你會知小禮這驚人家boss這，毋好做出來，做對來做責任，對啊，係無呐？啊？著無呐？人家boss你，敢毋係忘不你，毋係一日，係無呐？恁又愛驚人家boss，又愛做个滋養看出來，係啊，嘛愛養到有。 你山東阿公啥事買東西啊，淡薄啦，無買東西，你喊你頭家來boss人。啊，你啊來分講話咧，經濟啊，我頭腦啊。經濟啊。 哎呀，你啊，咩講吼，咩明星打劫，係，你咩講啊？你記得啊？你咩講啊？ 總機打劫，總機打劫，總機打劫。 啊，總機打劫，你啊，過年呢，見到你啊，哇，嘎嘎起出來了，你就好報，係無呐？啊，又，你無好報啊，你啊，咦，無老幾張多講，係無呐？欸，係無呐？佢就好報啊，你啊，哎喲，佢做到毋著毋抹个就幫佢啊，吼，哎，你罵你責任啊，tolong死毋了啊，對啊，來𠊎面前，啊，你做狗灰啊，對啊，你這班人啊，對啊，無搭檔啊，搖搖爸爸，對啊。係無呐，毋好喊𠊎搖搖爸爸來罵𠊎啊！佮你講，這𠊎無啥啦。你想到𠊎搖搖爸爸毋知咩？毋曉分別咩？啊？佢毋知咩？啊？係麼你喊？你呐，你自家做好來呐，頭家毋成功，你這部分人个班人啊，做好來呐。啊？愛喊𠊎搖搖爸爸教罵𠊎，𠊎想你阿爸，啊？你自家呐，做好來呐。對啊，係無呐？ 非法人呢？非法人呢？年到了，sampai打電話，𠊎老婆講話了，喊𠊎老婆毋好進步。𠊎喊𠊎孫女也毋好進步，tapi佢block𠊎孫女也。該麼時間，𠊎已經block𠊎孫女也吧。該麼時間，你驚𠊎老婆進步咯？Tapi你block𠊎孫女也。無信你每日打電話分你老公問買幾擺呢？嘛包送我三呢？ 你人乜係樣了，麼个都這个做到啊，對啊，啊，分人家講。 了來哇，該吐淡薄啦，啊，欸，放林啊，啊，因為嘛送物三了哇，用條成力落來嘛。 你簡單呢啊？ 啊？ 簡單呢啊？ 就幾簡單，幾簡單過好啊。係啊。 OK，𠊎看到這人這，𠊎看。來，來，來。好啊，這𠊎無惹這人這最好無惹𠊎這，係𠊎有啊，做這。 喂，哎，𠊎啊。講，就分你講，莫講你个咩啊？外邊。 你愛包爛沙的啊，你愛拈邊的啊，哈？白切來愛到鐳啊，到麼个的啊？你莫講啊呀。對啊，雖然𠊎無河壆啊，對啊。 啊？係來邊簡單？ 係，毋好該下對啊，分𠊎買轉來對啊，無會好應啊，對啊，你這班人這部分人啊，對啊，啊，愛惹𠊎對啊，用鐳去買个對啊，得到鐳个對啊，𠊎面前啊，毋好分𠊎笑了，你這班人這部分人對啊，毋好分𠊎笑了。 Terang-terang啦。哎，山東阿公哎，你買到係買，你買到啊，你不是你愛喊个話。 香港對啊，火燒屋死係恁多啊，對啊，毋應該死个。你這班人這部分人應該死啊，愛分你出出賊賊死啊！佮你講啊，對啊，哈？啊，巴拉你个人會啊，你頭殼毋成功啊，對啊，你這班人啊，對啊。 花姐你，花姐你免毋到啊，花姐你佢免毋到了啊，花姐你這騙毋到免毋到了啊啦，你分明啊，你花姐你這免毋到了啊啦，啊，你這，个你，花姐你出啦，這毋係你分花姐了啊。 講真， 介紹我，分花姐啊，介紹我，你分花姐啊，五條啊，佢你哪裡會付錢个咯啊？啊，我干嘛都好分花姐啊？ 哎喲， 你無家己五條个啊，花姐頭啊。啊，該到難道你啊，說花姐啊，說花姐啊，你佢變成人，啊，佢變成人，佢都變成人，啊，說鳥阿龍啊，啊，淡白啦，啊，細个个鳥阿龍，用點點講白个老婆樣吼，你老婆出張出張生个，你哪裡叫叫啊，半夜打電話來个啊，啊，我老婆說你，說該嘛，說鳥阿龍啊，你啊，叫叫啊，你點點講老婆壞壞啊，你老婆出來開生个，開生生下个，啊，叫叫咯，你哪裡你啊，老子，叫叫啊你啊，啊，無愛啊，毋會使出去啊，你生死咧，叫叫了啊，啊，你細個分佢罵，你老婆分佢講，啊，啊，無通个，不要叫叫啊。你連啊，你叫叫了啊，叫擺叫針咧，叫針咧。你看，叫擺咯，啊？叫擺了啊，啊？介紹花姐啊，人道理嘛。叫擺了，佢若你佢若你哪裡會落啊？你敢親人無啊？你敢死無啊？啊，莫講啊，南巴拉就安心呢，生死啊啦，差不多你講就大會有心呢。但你這生死你敢親人無啊？介紹花姐啊，介紹花姐咧，介紹花姐，說鳥下龍，介紹人道理分花姐啊，毋了啊。係500千人道理毋會啊，係500千人道理講啊，毋會啊，係細人500千你別無對，所以買電子啊，對無就寄掉。啊，叫叫啊，花姐後悔，花姐學𠊎知啊，該長時間咧，花姐笑恁後悔啊，使有寄記得啊，咪再人道理抓了，就會南巴拉个人用起嚟講係，正使有寄記得，咪好，所以苗下龍無再寄喂，意思𠊎補啊，花姐𠊎補啊，啥咧啊？啊，你連哪裡敢出聲啊？點點本來點點間，該咪你介紹个啊？該咪你介紹个啊？你幾年咯啊？你花姐學就會知花姐啦，花姐學就會知个。啊，蠻非常細，做毋曉个。我講你機會講花姐，有辦難道你無？你讓佢基本上哪裡个咯？呀，你看咯，你哪了？往擺你回頭咧，含花姐咧，說龍咧，你嘛，有給你啊。我講啊，這樣害嗎？呀，還清楚啦。呀，叫叫啊。叫叫了啊！叫擺叫大，叫飲叫飲啊！你講話个對面親人啊，無無無無，花姐吂會死啊！花姐學𠊎去背把花姐會死得啊！用花姐你也吂擺啊，玉妹啊！呀，說了苗阿龍个啊！哎，講你啊，你老人呀，做暗菜个吂去，叫吂結惡啊！有啊，老公，你好朋友咧，你聽真真个咧，識你咧，打電話來咧，喊𠊎老婆出來咧，講聲下喂。 哎，把你騙出哦。 哎喲，你哪裡來騙？你兩儕都一樣个人了啊，騙騙出出來啊，假東風啊，毋係騙我講个呢。你兩儕都，你兩儕都一樣个人了，一樣个人了啊，做出來錯了，暗間都承認啊。做出來錯了，做出來錯了，暗間都承認咯。 該頭家毋成功个啊，把你騙出哦，哎喲，真係啊，把到你 𠊎Tampalak會騙出，𠊎Tampalak騙出咧，𠊎煞有名了，我當年个MP3無辦啊，好你個變成个下背店个啊。 啊，把你面心面皮哦，哎喲， Tampalak會騙出去个，哎，該來到下背店个MP3無辦啊。你聽我辦啊？哎呀，係𠊎Tampalak會騙出咧，啊，邊下背店𠊎Tampalak又執命了啊！啊，叫硬个，𠊎會Tampalak會騙出， 啊，又嘴巴，你莫嘴巴自家啊。 𠊎煞國有名了啊，係講𠊎Tampalak會騙出咧，𠊎煞國有名了啊，然後會搶人東西啊，會拍人地方，講幾擺啊你啊！啊，Tampalak會騙出咧，該煞國啊，響路巴拉倒買啊，空个來咯，毋會買啊貴个。講幾擺老伯咩？人人講人人，人人人每隻打電話分人啊，呀？哎，人𠊎Tampalak，你都送陌生分𠊎啊，呀咩，變火燒啊，衰啊，人𠊎分啊，哎呀。哎，𠊎講老婆分開啊，Tampalak你兩儕講真真分開咧啊，做離婚時我無做，交擺交呀交呀嘛，該你該當交個警講，警講講你麼个麼个啊，交呀了，你交了咩？阿妹，你哪裡交呀了啊？來搞恁樣分開，問問手啊，從此來接啊，𠊎無分你包啊，𠊎無分你人啊。啊，交呀了啦，交呀了啦，啊，就係說你這個生氣來，講生氣話來，啊，無分得了，攏樣殺。哎，你來騙了，講幾擺話啊，來騙，像你來騙了，講你幾擺話啊，講笑，啊，你班人還騙出來啊，還騙出來，打電話啊，啊，為困難个醫生，啊，為你打輸在，我就提早出去啊，你吞脾氣無比賽哦，哎呀。你吞脾氣，你看啊，還騙出來。𠊎三個，就用力量啊，無分人執公牌啊。我幫人做辦啊。就用力啊，我Tampalak咧，每個阿里啊，樣路咧，每個該店咧，買運氣店，我當手啊，我當無辦啊。啊，哎喲，你哪了，你哪了，你看咧，真真呢。總之大家啊，無啥啥無話題个啊，啊，大家你叫分人，你交分人道理無啊？你來交分人道理三條無買酒个，五條寄分你，兩條你開去个。交條呢，五條寄分到家戶口个，交出來三條啊，該兩條你開去到啊，哎，無那個爛命啊！啊，兩條你開去啊！哦，那是十年啊，攏你介紹个啊，𠊎Tampalak，但根本人家沒欠你啊。也把這個崩擺學𠊎這個經驗啊，沒送你的啊，你這擺清楚啊。總之大家吧，總之大家吧，問問手啊，你講你問問啊，把這 你講幾擺啊，老伯咧，問你咧。 這兩張咪放下去咯，反正咪放下去啊，該咪問𠊎，Tampalak你先莫講出去，𠊎退个，你啊，咪啊，一打電話，就放下去啊，呀，你把，你叫擺了啊，咪，你這打你人生世後背問你打。 問你啦，這下問你啦，講啊，𠊎想你啦。 叫擺了啊，反正咪放下Tampalak去啊。 Tampalak，Tampalak，啊，我想Tampalak。 你當咩打理啊？ 𠊎下來先等啦。 講啊，你把𠊎辦啊。 𠊎下先等。 啊，交牌了，交牌了啊，交交啊。啊，交交牌了，交交啊，啊，老人，啊。𠊎古全部路你啊，你毋全部路你，為什麼三分人呢？你全部路，每一人都會全部路啊。愛𠊎之前，都sayang sayang滾，愛釣雞之前，淡薄啦，係毋愛釣雞兩个老雞，老雞向買老啊。哎喲，啊，一家人把打電講咧，講一古个生事，咪幾百年啊了，交交啊你啊，毋會𠊎之前生个老雞老雞啊，啊。你就像个大老婆一樣啊，學𠊎去啊，你兩三生世樣，你就像个大老婆个，佢以為過來了一樣，上到佢應該愛為啥樣啊？啊，別个大老婆想話，家己嘛啥過講啊，𠊎毋敢講哦吼。个大老婆想佢那撇啊撇个想个往擺咯，又擺个兩百兩百个咧，你看𠊎往擺袂講無？啊，你毋認識佢，哎，啊，𠊎認識佢樣，這往擺咧，𠊎都毋識去交頭樣。這分佢帶背話去交頭樣，你毋識去恁樣地方啊，帶人去哪樣？啊，你是屋下去聊聊聊聊聊，袂認識了，跟我講講，蠻老實个人，啊，呀，你恁樣人拆散人家庭呢，還幾擺，後尾好人，該在美國無老婆个人啊，好人，好還幾擺啊。啊，恁呢評論个相啊，啊，該个細婆个，細婆到新娘就是有請阿財去，跟阿財帶佢去那批評个，該這个做大老婆樣，啊，啊，佢做个把老別老衫褲咧，該老人咧，有人看啊相个，該老婆相馬殺過這樣，哎，該个大老婆馬殺過這樣了，啊，夠了啦，咩？無點點講人打電話分你啊。你老公全部路，你財全部路啊！你夠夠了啊！你夠夠了，一下打電話都發脾氣，講佢啊！呀，佢𠊎想結你了啊！呀，幾擺，𠊎做到啲你往擺都對𠊎人了，𠊎毋會，還毋會生你的嘛？三擺老結𠊎老婆啊！呀，三擺咧，你老結𠊎老婆啊？問𠊎老婆咧，全部路啊，做麼你會老結佢啊？𠊎人老結，你會老結𠊎老婆，𠊎有啦，知你个意思了啊。意思兩儕講電話，無分𠊎老婆知道了啦，兩儕來講啊。𠊎三百粒無報你，毋開啊。夠擺了啦你，阿妹阿妹阿妹，擺天人人啊，夠夠啊，買兩條邊你落來个嘛，三百張買轉來，不少啊你，啊，有紅金呢，結果都無路个，係啊，都不少啊啦，自家咯，結果都是自家，毋會啊啦。呀，對𠊎對人久了，高啊。呀，對不對啊？𠊎淡薄來看一下，真正个小人，𠊎多多小人咯。啊，𠊎會始終你的啊，細胞很大啊，很大了，用這樣看。一百，你講佢錯，講外面真啊，該本佢無講說花姐，講花姐，生死了，𠊎就無開花姐時機。𠊎都無開花姐時機了，開出來了，你幾百了，你幾百了，花姐了，學𠊎知喂。教你了，該人多啉，只係未介紹喂。大家佢無杜亂呢，佢幫花姐講个後生子了，你老小青个了，當時後生子佢無客𠊎，𠊎就大把啦，都無開出來了，生死。啊，你阿妹咧啊，夠了啊，夠針夠針，你夠針夠針無嘛？你背後殺了啊，攏聽到啊。阿妹咧啊，阿面道林咧啊，介紹人道林不阿妹咧啊，殺了啊，攏啊，哎，毋跳啊，今日个補球个咯。夠了啦，老人你哪了？夠夠夠針夠針無你啊？啊，叫佢攏只有吃恁多啊，啊，𠊎無端端生个騙出啊，騙出个這你啊，三角樣𠊎就分執騙出無啊，係𠊎三角樣分佢執騙出，這用時店啊，分𠊎烏當手咯，甲三個阿邊个店啊，三個阿邊个下背店个MP3啊，300零千啊。MP3啊，sedikit啊。啊，變HP店个煞過來咧，Olikos變成垃圾桶隔壁个，啊，都分執咯。煞過垃圾桶隔壁个。嘿。From Lina to Tampalak，打開兩開物衫，正立邊你落來。我都叫个鼓來了，來來講來講，呀呀呀呀，你Tampalak講，你有，含菜雞，那生意含菜雞，含菜雞，你Tampalak咧，來來个鼓。啊，隔壁分个鼓嘛，个鼓佢用，沒有拍晒咧，對啊。𠊎問菜，𠊎問菜哥啊，問菜哥，你搞，你打去聽，當咪被生骨頭，當𠊎全部都下種熬大棒啊，𠊎問佢知，有無啊，有無，該咪食生菜，咪食生菜啊，然後你後背講菜哥拜拜啊，𠊎毋會生意嘛。啊，該菜哥把辣椒老婆个人嘛，啊，菜咧把辣椒老婆个人啊。生啊，生啊，佢轉个老婆个袂使啦，轉个大老婆个啦，佢轉你看細婆个袂使啦，全部都嫁老，也叫人講要新个，人家要出南京人家，叫擺了啦，叫啊，啊，隔日古無講个古擺啊，啊，含含笑哦，啊，含你幾親親哦，說若菜哦，啊，你該該哦，啊，說說情啊，含含笑哦，你無強強笑你你哦，結若古哦，啊，𠊎去結啊菜哇，含了你幾親親你若不卡。Pernah kirim duit出現時話，肯定分細婆个話。都拿了了全部一些。肯定了分細婆个，佢都出現時肯定分細婆，𠊎就terima。Ya，佢分細婆𠊎毋嫌。Yang penting𠊎每日無搶，每日無騙吼。啊，你無salah。哎呀，該又無salah，攏你將邊人你都全部啊一下，分𠊎Tampalak免講咧，就分細婆，就分細婆。哎，無啦。每隻人出現時，Tampalak啊，肯定分若細婆。呀，分你，肯定分你買香紙做啊。咩，叫擺了啦，叫飲，叫飲啊，做生生意，今日暗間都聽見咯。呀，佢係咩啊？佢，你兩儕，你細婆啊，結婚之時啊，你有帶个Lina去了啊？佢那个，你老大老婆想咧，愛去的，去，馬上過靚，馬上過好看。呀，你全部都啊，佢啊，想啊，佢過結佢了啊。呀，你也出去那位位，可能Tampalak个live啊，你會無轉个部位，家己無事啊。啊？𠊎應該講出來咯，因為到咧，你兩儕个事情咧，你罵人个咧，無轉來，全部都不能做。呀？是吧？半夜打電話來又好个啊，問米鐳啊，呀，問米鐳啊，發熱時機啊，啊，太無轉了，Tampalak，落鬼了，佢落鬼了，啊，本應該落鬼了，無轉屋下了，都有好家己啊，啊，慢慢講咯，你咪生死咯，𠊎無交代佢啊，𠊎也無講佢，喊佢个阿菜分開了，𠊎無。交，無交代佢，𠊎問佢等袂使啦。你兩班從來也問你袂知道阿菜，佢心情會恁無？用無開到佢，恁樣个人啦，好啦，佢認識，認識到𠊎無了啊，都叫認識𠊎話，都叫認識佢，啊，人都無搏，就無食，就無都叫，就嘛同佢朋友交來吼，啊，佢就發到了𠊎話，了𠊎，了𠊎，了𠊎，哎呀。啊，佢都分佢殺了落咧，都有咧，有心肝啊，而家，啊，後擺都該不敢時間走去，走去會去搖頭啊，巴生个搖頭啊，因為搖頭係本來在台北。有人係去過，用講daripada你屋下路橋，用帶你去啊。啊，帶你去咧，講哦，很便當。Jadi啊，開在該度，搖頭咧，搖啊搖，搖搖搖搖到哦，或者都搞啊，開。啊，叫擺到啦咩？莫打理人啊，愛打理人啊，打理啊，應該講你講啊。哎，𠊎無理由分佢，無理由駁，啊，𠊎無理由佔，做生𠊎老二老二。啊，拉邊上上人人拉邊很有講了，喂啊，上啊拉了。啊，做生𠊎老二。係啊，做生𠊎老二啊，你講啊。啊，慧姐，慧姐，樣，像你啊，像你佮你老婆，樣，你袂使佢老二無？啊，這下，莫講，有了，樣啊，一下斷親，做生𠊎老二，係愛掉雞雞錢都講。啊，愛掉雞雞錢呢？都sayang sayang分啊，係毋會掉雞都老二老二啊。Tambah人人來將軍無，該團體跟佢家財啊，你都記得無上啊啦。啊，該咪無本班家本用點吧？你講你一班家兩點人打錢打分你，該該啊。該該啊，問米鐳了啊，愛去打理了啊，馬沙出鐳啊，肉糜又出毛啊，巴仔又出毛啊，問到姐姐弟弟啊，你有得問𠊎問無打金錢，nggak puas，你有到，巴仔該喊𠊎無講出來，無講出來，你可以米鐳上水啊。無無無無無，𠊎阿朋友家姐，老老實實講，𠊎講，像樣講。但玉妹啊，樣啊，巴姐啊，愛來分我看吼，像樣講啊，哈。該頭家不好，樣啊，無後背安裝就CCTV樣。像𠊎，恁難个帶朋友家來屋下了，樣啊，有安裝，怎麼啦？𠊎老老實實講。啊，你安裝CCTV啊，安裝CCTV啊，會安手電筒還安。Masa你喊佢兜朋友家看下CCTV看下，nampak啦，就兩點鐘打電話分你嘛。也係你上面个啦，gitu。啊，恁樣不開啊，你看HP kan就有rekam。CCTV有memori對出來啊，恁樣不開，你開開還兩電視，ยัง記得看个。啊，莫路再講。Waktu你電話機kan CCTV kan rekam。Kan tu kan安有，也下上班人kan安有，啊，該有都無唱歌，kan tu，啊，放人一部卡拉OK，來下一部，啊，你打電話分𠊎之前呢，你個下嘛叫還講个啊，啊，屋下人，叫講个，你個朋友會唱歌啊。該段時間呢，肉丟啊，你也不開，肉丟裡面你也不開，也好做飯。𠊎日日把過錢咯，還肉丟裡做飯呢，買有水分佢嘛，啥？你就恁子，你打電話𠊎之前你肉丟个這裡，咩，講話咧，無算數啊。你講咩不開啊？該腳軟呢？Percuma bela diri tanpa lah, Singkawang namamu sudah hancur kena ACHK. Ayo, angah. Kita sengai-sengai mau cek. Cuma itu, ngai membelakan diri aja betul itu fakta. Kita sa講人家無開bukti个。Kita做賊毋敢做个，tapi有bukti啊。做賊毋敢做，騙人也毋敢做个。無無沙沙咧，老人个鐳咧，用啊老人个鐳出咧，毋敢騙人啊。哎呀，佢該本佢驚我啊，講就講就兩個恁多年紀个講緊，呀，不鳥下龍个呢，佢驚了啊，那佢驚電腦機啊，哎，毋係佢出來幫巴仔啊，打咩啦，佢驚啊，開个牌啦，呀，打上去了，啊，佢驚了，呀，巴仔。這全部你學𠊎知無？連到恁，該類幾阿姆顧佢个咯。你叫叫了，連到隻叫叫。啊，連到恁，佢也會驚。叫擺了啊！呀，𠊎問問人到恁識緊，該類有你帶到毋跳舞个，問問人到恁。忙死啦！你也未打打有分个，打打有天堂了个，因為到，玉妹姐台灣，花姐香港啊，看毋得，看毋到你都晒打打belakang，看到你該打打belakang呢，kelakuan啊。啊，講家裡講个介紹分你，該人到另外介紹你知，見到你無單儕大燒燒大燒燒哦，啊，像當愛啊，打打有个啦，水鐳打打有个吼。啊，朋友講，你阿妹，你毋好人，太雞掰啊，你毋好人。啊，水鐳打打有啦，你無500，也有300，還無講500。啊，因為到你个無時間呢，𠊎淡薄啦，有打的了嘛，間呢，𠊎毋會甲年春。因為你無落𠊎，𠊎毋會甲年春啊。呢，𠊎，你無落𠊎啊，𠊎毋會甲年春啊。啊，都無鬼上世啊，甲若姑講𠊎靠你了，你年落𠊎了啊。食飽𠊎分若姑人啊，講你年落𠊎啊。但你無，若姑無樣全部都你了，你應該毋可能啊，分若姑樣愛啊。因為到你忒大個了啊。毋知佢為何了，𠊎淡薄仔毋知佢為何，kawan愛把手樣知，你記真真樣知，把手把你記真真韓國个話。該真把手个老闆，佢个該下咧，先講出來。啊，把你記真，你記真真呀，佢个該佢講出來，kawan，你唱歌了咧，佢講出來。啊，淡薄仔咧，啥用佢打分𠊎哇，打分𠊎哦。啊，你朋友啊，用把手啊，用啊，用把手你嘛，人家朋友啊。啊，你龍幫，咩你个用佢無做事，分佢搏哦，講啊，過你做伴。啊？你打手分𠊎幹啊？人家手刀過來咩？人講佢騙人鐳啊，酒鐳啊，打到酒鐳5條啊，還比古代擺上過誒。我又無食酒啊，買分𠊎用，手刀骨痛个，你該个腳軟了誒。啊。從其實佢買人命哦，淡薄仔，無時間，你敢毋佢手用，從佢淡薄仔个朋友个。啊，過年，叫白忙，叫隻忙呢。啊，從佢，我講，從佢本家，你咪親戚姊妹人啊，佢講啊。啊，學手本來知嘛，每日做也叫白，叫白，叫針，叫針啊。因為本家个親戚姊妹人啊，你自家過个啊。叫野貓啊，叫白啊，叫野貓啦，行當間都上來講啊。有打了啦，𠊎咧，叫針了啊。𠊎講你，你將嘴咧叫白了啊。後來𠊎講啊，親戚姊妹想拗个，大尾姑娘，騙𠊎你騙，買到个打到酒妹也無食个，手無心痛，會好了，一腳毋會了，你該樣。啊， Balen𠊎電腦名啊，𠊎無介紹佢無買啊，佢問阿六電包嘛，該嘛該啊。𠊎咧阿六啊，問六電包嘛，係你講啊。啊？Kebetulan阿六kan在巴生juga，該人連骨你該喊啥啦人。阿六安生嘛？阿六安生啊，𠊎問阿六有打電包分你嘛？無誒，藍包啦。該世界个手有骨啦。𠊎乜打電包到專門去啦。該手有骨咧，該手有骨，有骨咧，買啥个，有你个。哦，佢講佢个朋友呀，啊，對啦，講真呢，對啦，講真啊。佢講𠊎大尾股票个啊，大尾股票个啊，搞錯个人樣啊，搞錯个人騙个，搞錯人買大股个人，騙个呀，時辰高中本人騙个，本番人罵騙个人个。搞搞，大家睇到大大人肩膀。啊，同時間𠊎又出來大屁股啊，出來个大屁股咧。因為到霸王啊，名啊，跟名啊，朋友嘛。走了啦，無𠊎走去買，該𠊎甲花姐當成个丈夫啦。𠊎毋會開花姐，自己花姐你開自己，𠊎毋會開咧，你幾個分佢咧，你毋會到佢丈夫啦。你去開佢單啥，手機分佢單啥無做啊。花姐咧，𠊎毋會開出來个吧？你當時咧，你學𠊎知，𠊎毋會講出來咧。花姐咧，因為个，跟講𠊎手機分單啥無做，你去單啥分佢單啥無做啊。𠊎甲花姐當時𠊎有打了啊，𠊎毋會講事情，𠊎無買，切花姐了啊。佢上來切啦，上來，變成來來切啦。哇，講講就沙沙那那个，說花姐啊，送過花姐，啉酒花姐啊。𠊎毋會聽佢話，無好無福，叫你掉上價格啦，比方說你打別个名。毋係，不浪費六七八九十啊，也無辦。文靜是有頭毛啊，天龍有啦，根本都會。佢做麼个無？佢搏个細婆在班中去啊。啊。辦法啦，喲。啊。你去無鐳啊？你無鐳麼个啦？𠊎都用手了喲。啊。等个細婆在班來養佢啊。分佢鐳啊。你買幾百鐳分𠊎？啊？你買幾百鐳分𠊎？你搏你細婆在班來養你去啦？分你啊？買，買。夠了啦，你啊。𠊎細婆變成老𠊎啊，厲害喲，老麥。你問佢，𠊎無講哦，你已經食菜，無買分𠊎鐳。啊？夠了啦，恁細婆人來講啊，哎，大擺𠊎講你，夠，夠樣，夠樣嘛。這細婆無買分你鐳咧，哎，好命的啊。大班个咧，你問咧，無買分你鐳咧，無寄過咧，佢同姊妹無寄鐳分你咧，夠樣，夠樣嘛，你還來講啊？咩？你種在啊？一分紅你鐳種來，你拿帶分，馬上都沒分啊。該無該啊。啊？就樣了啊，做个細婆單啥為止啦，班人拿个咩啦吼，都對个，毋對。啊？叫擺了啊，叫擺了啊，老子。叫飲叫飲好啊。哦，𠊎佮你聊，先𠊎無佮你鐳，咪人，人家細婆吧，𠊎佮你鐳。哎呀，𠊎聽講啊，等𠊎出嘴先呀，咩啊，咩咧，𠊎無面，你先死掉啊。𠊎會先呀，咩啊，咩咧，𠊎無面，你先死掉啊。啊，一打電話講个話大恁大，啊，該話仔咧，Tampalak𠊎老實同你講，佢同𠊎姑表姊妹，啊，姑表姊妹，啊，該話仔咧，有收皮人，收皮啊，收真死，啊，收真死人你咯，兩三个十幾打，百百幾個人啊你，來買去了，你無定定買，我幾百啦你个，我是Tampalak，透過打嘛，啊，頭三張，頭你个海了，叫擺了沒？啊？叫入叫入哦。我現在為這話大，這星期你个天位，你嘛有天位先咯。你想要打你開豬啊，跟苗龍出你啊？啊？你連哪裡想愛打豬啊？呀，啊，放馬上來，哇，放花仔啊，跟你在王家來嘛該。呀，你蠻好啊。呀，你沙沙啦，跟苗下龍樣啊，沙沙啦啦爹樣啊。你還毋知𠊎講麼个，我个沙拉爹，喊哦，今日恁靚哦，佢講吼，哎，頭先跟你講苗龍，啊，毋知你沙拉係Tampalak沙拉，啊，也無樣罵人了，過去个時陣等佢講，你恁靚个人嚟，喊哦，𠊎也毋識你，你也毋識𠊎，𠊎个。意思啊咧，苗下龍啊咧，你好啲就中了啊。你那個烏白咧，無點點白不會不啊，苗龍。你个意思咧，个沙沙沙，那個尾你苗龍嘛，毋識尾你拿到一樣人。呀，你送火花仔咧，買人道理嘛，來殺你啊！呀，這花仔咧，當初就佢講出本來知了啊，花仔就恁後悔啊，人道理嘛，一下子啊。花仔為了出來咧，生死咧，先會到人道理咧，先罵一下苗下龍啦，老白咩東東推他也就啊，啊，面紅佢了啊，就講啊，麼个麼个啊，苗下龍咧啊，無那聽了啊，講話咧咧嘎嘎咧啊，佢都咧啊，恁久个生死了咧，啊，一戶口，分你去哪裡喂，到你幾年咯，人道理你講。Yang到terima berarti 5500，5500，毋知啊。啊，到佢有本啊。啊，過後，過後，人道理無夾雜先啊，吼，𠊎介紹你，你無動問𠊎先啊。啊，𠊎介紹你花仔，你無會麻煩，你無動問𠊎做鬼，垃圾會有啦，要蛋糕用个啦，做炸落蛋糕啊，蛋糕工啊咧。Tapi蛋糕做敗水啊，本人个鐳來殺人啊。啊？你有麼意見？做隻飯無人來用做？無話到你好人啊，咩？教人你用做啊？因為落花姐，花姐無報啊，你還去出來幫啊，幫花姐啊，該花姐會記得你啊。哎，花姐，毋係便宜你个花姐了啊。啊，毋係開頭你个花姐了，記得，記得。啊，花姐毋係開頭你个了，該你問無到啊。毋曉啊，無幫無比啊。啊，加加咩，Tampalak yang tham tham chiu tham mai ngau pate. Tham ma kai lo, mun ka phai mi sang sai yong a. Yong hai ngai phai mo, hai ngai ka nyuk mo sut lui mo. Ni chen ki chen ki Tampalak ni mo kong sut lui, yong, ni mo kong sut lui. Ni mo kong ki ki, ki ka ni an phong ni mo kong. Ki sit mun ngai ngai ka. Kong ki sit mun ngai ta then pa am am mun ngai. Ka lui ya ta phai, ni o bi lui lui. Mun mun chiu a, nga bi lui lui wa. Ha? Kali tak ngai kong bai dia, ngai kong bai dia. Lai kam kong mo chat thoi a. Mun mun chiu a, ni mo yu sut mo, pa cha yu sut mo. Ya. Tau li ka sang sai ke dong pa sut le wa. Tau li ka sang sai le a ki dong pa sut lui wa. Mo ngai sut lui wa. Bai mi wa. Tau li le wa an sa ba, ka ki dong mo tau li mi na. Ya. Ngai li sung tan thon ngai kong bai a hai sai ka. Ngai pa pat ya ngai ko i le yung a. Ya, 細個無買，本來你也好愛啲啊。你啊，你台灣个細個無買，寄鐳分你呢？你个寄鐳，寄鐳再算來寄分𠊎，恁還用鐳啊？你个打東西打下來Tampalak。Ya，交拜了啊。狗狗。 講話啊，無聽到轉講你做事，你啥啦？你先講𠊎，還拗人家會你咧，該video播出來。當然你來擺講𠊎，會說𠊎，𠊎个花姐生死，啊？你做麼說𠊎？玉妹个你無生死，你做麼說玉妹？你嘛个你見你恁多鐳了，你只有擺了啊！剛才有啦，比你說玉妹了啊！啊？你个意見呢？獨立兩三無博个人啊！啊？無博了啊！做吧，像忘記是樣形，暗在佢人去台灣。啊？該都有博。暗在佢人去香港，啊，有博，啊，你幫有博，你無有博。你還有麼个？啊，你幫無交關啊？無博啊？該妹妹尖端該台，𠊎講講講講，你都毋怕。啊？公雞打劫紅了細了。公雞打劫紅了細了。呀？愛講你毋會照理了啊？哎，你恁樣做毋會照理啊？你麼樣啊？哎，你恁樣洗屁股都分人來搏，你毋會照理啊？你去哪？你當然來欲講人聽啊？哎，面來面去啊？講愛自己買啊，講照自買啊，愛𠊎之前啊，啊，愛𠊎，愛講照自己去就啥樣啥樣，還毋會照自己去就落雨啊？講毋會照理咩？啊，愛用麼就做到，啊，分人調到時代啊，包括那農村調到時代，該東西調哩，佢都無佮人老公，無去佮人，調麼哩？哎，該都在post那一邊啊，呀，啊，你像你啊，該係人个老公个，啊，係人个老公个。你阿財妹，你老公去吧。講麼，講麼幾百條哩。哎呀，𠊎做人真个無，kaleng-kaleng个，講个。啊？阿財你老公个？Emangnya佢乜人老公？佢个古早上个大老婆个人有屋下个。哇，講起買啊，啥酒了啊，啊，該佢人老公，佢一擺轉哦。呀，佢个當个大班婆个，佢買到，但是豬狗啊，佢講，啊，啊，嗶嗶拜拜吧，啊，講講笑，學學笑。大家生死哦，係無？佢會轉去講，佢細個講一下，講講笑啊，解牙鐳啊。你認你都認人个咧，常常講解人个鐳。你都啥好，你好本事啊？你無講識到人家後生人解牙鐳的。呀？佢會啥啦？把應該講你機會成功無去啊？把人家講話，正个無講。把啲成功無去啊？佢識到講人解牙鐳啊？Tapi認人無本事出鐳啊？咱講花姐，花姐，啊，你認啊，青年後生時啊，你無講，人解牙鐳，啊，鐳做恁多咪好了，恁樣意思，啊，咪無結果，恁樣啊，生死，啊，無講人解牙鐳，解牙鐳，無佢做咩苗下龍樣啊，也開嘴講假白條，假白條，像講這是苗下龍樣，應該怎樣啊，講騙假鐳。爸爸。毋知janda毋janda，𠊎也無問佢janda毋janda。Cuma佢識𠊎之前，佢識𠊎之前就有阿財了，有个阿財个了。啊，佮阿財佮阿財都盡能講啦，比如講，佢就佮盡能講啦，bantu人，bantu人啊。但，𠊎也毋識佢，佢講𠊎做朋友啊，講𠊎做朋友咧，啊，講𠊎做朋友，講𠊎老婆阿公咧做朋友。爸爸个人很bantu人咯，啊，係真正啊，世界，真正啊，世界，真正啊，世界認識，佢只是真正啊，世界bantu啊，世界啊，這中國啊，你是認識人个啦。啊，就真正啊，世，佢都介紹𠊎，千百嘛，800米亂打，佢講800亂打，嗯，包容你，𠊎咪大笑咯，啊，兩萬銀咯。啊，這生死。啊，這都搞百米亂打，這氣球啊，加兩萬銀打佢講啊，用你講个。𠊎都當當紅地地，加較四百米亂打个氣球了，啊，都用講。啊，𠊎兩萬加百米亂打講个，你曉，有無事操作𠊎一個點。四百百米亂打講，很多人，很多人，我在這種風啊，佢都講𠊎樣講。啊？𠊎講，你搞麼个講？講啊，袂行啊，袂行啊，講。恁近呢，講百米亂打，恁近，講啊，在行啊。啊？啊，都行，袂行。有人啊，你去講哦，講你很慢啊。啊，這個就認識𠊎啦。無識𠊎認識人咩？啊，這個，啊，這個傳中風咧。啊，這個就認識𠊎，有機會講𠊎去百米亂打咧。啊？這個認識𠊎。講啊，恁樣bantu人，bantu人kan，佢先能答對𠊎哩咯。啊，答佢三幾百千，300、200、300、200。300、200分人，答𠊎哩咯。差不多佢裝杯啊，裝到佢个𠊎頭前包嘛，真運費，𠊎免分佢个，佢就強裝啊，裝了喂，用來分阿蘭女的，哎，咩，無你裝醉了，講出去了，恁無selamat。真正恁無selamat。啊，真正非常大就過燒哦。啊，咩，你來裡肚啊，你吂好來啊？毋甲人毋好咧，都後背講壞人啊。甲人毋好咧，都後背講壞出人非啊。你甲个樹腦流一樣个啊，寫了壞壞人啊。𠊎點點啊，人巴拉咧，點點啊。𠊎看你都做生事咧，做到毋忠直啊。毋忠直，後背講人，後背講人，叫叫了。啊？叫壞了，叫厭了啊？無論𠊎生意咋未見重要。啊？𠊎見生意也未了，因為嘛跟合作啊咩了啊。也無點點講清白个𠊎。啊，無點講清白个𠊎了啊。𠊎講這位啊，bos udah dapat sasaran belum? Baru mau Imlek udah dekat. 𠊎咩樣人啊？Kawan，𠊎有個人無個人，𠊎一樣个啊。嘿，你來到𠊎屋無等坐，你咪來下坐。呀，還能食个。啊，這個日本人啊，無計哦。啊，朋友等坐咪來下坐，還能食个，莫困食个，還拿下，來下食像班人樣个。呀，來下坐。該陣就困落來。呀，仰講啊？像班人樣个啦，來下坐過八個過方便啊，懂無个？𠊎無講去買樣个打結啊，哎呀，𠊎無像恁樣个打結啊，𠊎就講咧，哎，五六金錢，𠊎拜年了，你个，𠊎無恁樣个，恁樣个人啊。你真人會个𠊎，騙出，騙出，𠊎，你咪幾百騙出。𠊎騙出了，真人會了。𠊎正叫張定應該答了啊。你係聽過啊？你樣錄當巴拉，我當然東西無甲殺過，無辦呢。啊，還有個朋友啊？啊，你今年幾年最高一個人通過个，你啊送我個，哇，啪啪滾，砰砰滾出去啦。所以該個人通過，啉油个人。啊，成個你，𠊎當爸成個你，該你爸爸成個𠊎先啊，你媽爸爸先啊。老鬼老鬼樣啊，還係因為當爸啦，啊，分你留個比例哦，來討錢啊。啊，你去𠊎來樣，你毋爭啊多啊，你毋爭啊多啊。再講，有哪呢？你當阿名先啊？你罵老鬼罵老鬼啊，那麼當阿當巴拉名？你當阿名先啊？呀，講你愛分你講毋係？呀，你賣馬沙罵到你肚裡，那當阿名先啊？啊？你罵山東阿公當阿名先啊？整個人先啊？你真正會罵啥？講你愛分人家講毋係啊？你賣人，係啊，還養若爸啊？我無講若名，你講人愛啊？你賣啥？啊？還養若爸啊？講人騙出，騙出，騙出，𠊎騙出，𠊎當小種了，真崩壞了啊！你係當𠊎當巴拉哈貝店有價值啊？我當人東西無辦啊。你係講𠊎个店个店店店店啊，會運氣店个嘛，當巴拉係我當運氣東西無辦了。係嗎？講話無遮个，係啊，自家走驚咯。阿婆無使𠊎吃𠊎話，啊，豬驚無愛講到話，你都人類了，你人類你毋樣做咯，啊？你人類毋樣做了啊，早就毋樣做了。恁好，恁得毋食點點吼，搞Facebook無事情，無甲人相吵，無打理你生死，啊，無人類，啊？人類毋會Facebook都用啊，分人家post到啊，用少。呀？呀，你仲呀，噼噼啪啪，來片了，哎，送到又送過了，啊，你莫來啊，來片，你叫叫了啊。啊，幫啥騙出，被仙人騙出，叫擺了啦。你哪裡毋會搭當巴拉名聲咧？好好生勢嘛，該生勢你都無啊。你都想搭你个名聲講壞人，呀，恁多打理人，係啊，將後生子嘛該嘛該，做麼个呢？𠊎講你啊，啊，本來命用个當巴拉个路，啊，𠊎講你離哪裡啊？你變通啊？啊，𠊎講你啊，𠊎看你牌啦，啊？啊？𠊎講你啊？啊？你愛花花，人多打理。啊？你愛花花，人多打理。你就毋會分人講，佢都無講人。啊，哇，𠊎十擔包，有錢哦，你嘛个啊，係啊。50人好啊，豬狗了啊，麼个麼个了，兩百50人好，係啊，250人好，你做你按50人好啊？啊？你介紹人來說人按50人好啊？啊，介紹八隻十秒下龍啦，你哪溜咧，毋係咧？該到恁強个樣看啊，恁好个，而且聽你講啊，聽你講，免你做鐳去的。呀？中華姐鐳出啊，中玉妹鐳出啊，單強啊！啊？敢好啊？聽你講，聽你講，聽你講。叫擺了啊，今日不開會去啊？啊？等𠊎樣開牌你咧，你好支持重了啊？無話到你好人啊？啊？該苗阿龍人是實實在在个，不知擺人樣啊，不知擺人，毋知小禮半好人。叫擺，叫擺，叫飲了啊！叫擺了啊，叫飲了啊咩？你話到你好人，恁正恁對都就一頓𠊎單儕無做，啊？係就一頓你單儕無做樣錯啊？𠊎無佮你爭細你个道理啊！上下頭，哇，啥个時尚來，變成那個就發硬命啊！啊，淡白啦，講話這種後生仔講毋對个，毋係个，啊，佢講个，說句个樣啊，啊，佢把你講講出來，哇，啊？你看你爸爹有面無？又係，係啊，該款介紹，介紹較大，介紹，你會介紹來賓無？認識爸爹个吼，該爸爹本記錄喲，佢本記錄也不給玩。啊，像往擺你介紹人道理，哎，爸爹你用人道理無？啊，說苗下龍樣啊，說咧香港个啊，不知擺哈，哎無？啊，你用人道理過強，人道理過強講話，啊，該你咪叫手臂本記了，啊，500千啊，毋會啊，500千無啊，500千都有數咯，也係開出營銷啊。啊，你自家都有交本人道理無？𠊎就講，jangan-jangan無交就賣講。啊，道理無吹過啊，真命啊。啊，tapi啊，佢這無本本領咯。夠了啦，自家咧那照鏡啊，照鏡你當啥？夠飲，夠飲，哎，講你，大部無機會恁樣好啊，啊，恁知啊，才有，大部無免機會，有啦，夠擺了。啊，講本人對牛啊，細部頭會，講啊，會講啊，無啊。叫擺哦，你叫擺哦。哎，同時間呢，這股票出我2000零盾咯，你2000零4000零盾，佢無鐳哦，啊？巴拉樣，你本身有鐳無樣？有一兩百千來啊！你無講出來，你講出來啦。你有鐳無樣？啊，就話買一兩百千个啊，有啊。你無講出來，哪來啊？要不然，那我不要再給人，不要再給鐳。啊，有那個，因為無講出來，我這部無機會有啊，係吧？你無，你會毋會講出來啊？你本，𠊎本佢知道𠊎都叫啊，哎，打電視，佢這部無啊，你會本佢啊？啊，你會無講出來，問𠊎有一兩百千無？但本來看見股票咧，出咯，4000零盾，2000零盾，都4000盾咯。啊，愛講出來咯，拜，無當人講拜人，你也拜人無講起，講出來。啊，𠊎講到開哦，你下，kawan，你本個細部你那個講人無？呀，講人好啊。啊，你本個世界鐳啊，講人老啊，本個老婆啊，呀，你孫女只寶貝哦，樣。啊，你啊，你樣，哎呀，毋係啊。𠊎逐日你淡白啦講話咧，你無全部路咧。佢講係，佢講係𠊎老婆會block啊，你條家嘛，佢乜block𠊎哇？佢佢講𠊎老婆講你，佢會佢單儕笑你咯咧，講𠊎全部个咧，佢單儕笑你，係啊。Jadi kebetulan𠊎善良，佢交錢分𠊎，𠊎善良，都分𠊎老婆接幫。問麼呢？問𠊎阿妹啊，kebetulan𠊎善良，善良啲，都分𠊎老婆接到。啊，佢同𠊎老婆講，𠊎尋Tampalak。啊，𠊎Tampalak講話啊，你莫全部啊，恁樣啊，啊，佢敢講出去吧？啊？佢敢講出去吧？結果𠊎老婆个Facebook被block啊。你block𠊎老婆麼个呢？𠊎老婆，emangnya，隔音無？啊？佢啥物話？佢乜啥物話？啊，佢啥物話？佢乜三分𠊎話，佢乜三分𠊎langsung啊，佢打電話問𠊎東西兩里忙咯。佢都block𠊎老婆，都𠊎老婆接到。佢乜三。𠊎老婆都毋知麼事情，佢block𠊎老婆。啊，𠊎老婆被block啊。啊，佢講變態了啊。啊，根本同𠊎老媽了，𠊎面分佢間个恁啦。但係講一股全部都間，𠊎都面分佢𠊎老媽了。見佢乜三分𠊎該下。𠊎拿手啊，就該手分佢看啊，毋係講講一股十啦八，毋係全部都了。啊，那電火燒啊，就該乜三个。哎呀，講講講，你吹風你搞𠊎啊，𠊎毋會哦，拿手啊。恁無通啊，當勢。啊，電火燒分佢看嘛，就你股票有看咯。啊，𠊎每兩日買東西咯。啊，講你無辦法，𠊎講你嘛。恁分，那，電火燒啊，電火燒啊，就當勢。電火燒啊，講，無多久呀，𠊎Facebook live啊，佢今日大下komentar啊，你壓𠊎無？你壓𠊎無？你麼个，𠊎都毋敢講，𠊎壓你麼个，你乜分𠊎壓，該意思，menjaga該perasaan，menjaga你阿姆个perasaan，你𠊎毋會出你肚，剛剛也打把吹落咧，恁無通。啊，你jaga阿吹个面目个。啊，你麼个，你乜分𠊎壓，佢大下跟你komentar𠊎啊。Tampalak你壓𠊎無？你壓𠊎無？啊，大下komentar𠊎來朋友啦。𠊎都拿阿吹面目个。𠊎langsung來朋友講你，𠊎都恁小氣。𠊎Tampalak愛講來朋友講你呢，𠊎知道啦，𠊎小氣你啊。你麼个你乜分𠊎，padahal也心肝都被壓死忒啦。佢講个股全部都係假。其實Tampalak你恁樣啊，𠊎有乜三分佢，𠊎佢，佢吹佢無吹啊？啊？啊，吹來到𠊎屋下，恁樣想啊想，你想分你看啊，你來到你Tampalak哩，來到你Tampalak哩啦。啊，吂知你个阿吹毋好啊，吂知你个阿吹毋好咧，阿吹來到，馬上轉頭來，頭來𠊎哩咧，樣想啊，樣啊想个結你啊，你都學𠊎知。也Tampalak樣，該个有人家屋下，有人講到買菜過，有人家屋，有人到買，你佢頭樣，你想个樣个基本个結𠊎个，你Tampalak，你Tampalak。哦，ternyata你个阿吹攏搞毋好，阿吹就轉Kalimantan呢。𠊎樣知哇，那出來親自家了，朋友講𠊎，未打開門來分佢落咯。係啊，未kopi分佢兩三日了呢啊，啊，佢兩三日來啊，你嘛，好拍面哦，啊，𠊎都毋知阿吹个佢無，吂知，當時佢拿出个佢，用嚟炒啊，因為啲阿吹人都在接在接啊。佢就該日啊，煩惱煩惱打電話來，因為就人家該个麼意思哦，話人家將來結𠊎了，啊，就煩惱啦。講你用啥物事，我們買个東西，佢cemburu啊，𠊎前面同你打電話，問真事，了問了問該。所以這前面講話話，啊，你該該話。哦，恁樣去，我打出講話咯，𠊎講啊，別人無誤會咯。啊，別人無誤會咯，佢無，佢叫我生死恁重个問，恁多生死恁重來樣，無。咁咪甲吹講話咯，吼，你媽咪講𠊎講話是，𠊎是朋友交，吼，𠊎朋友𠊎咩用啊，恁老人啊，𠊎都用講啊，你也吹無cemburu啊，啊，𠊎當巴拉也無，面親面去啊，𠊎考，反正樣，哇，都咪考恁樣呢，啊，你巴生𠊎考咧，辦地辦地，𠊎講毋會哦，啊，毋嘛毋嘛了啊，都咪愛，𠊎考，反正樣負責啊。係無啦？還是大家吹講，或者無到世界無貴个咧，人家朋友啊，𠊎嘛得愛動一工頭，樣𠊎都毋愛。啊？你也沒人，你講咯，你對咯。你也沒人，你講。所以𠊎，就到恁少你啊，樣啦，恁樣生死毋係發你用自己去沒答覆𠊎你知。呀，你用啥本事之前你無講，哎，真當巴拉，哎，啊，這下無都真當巴拉。啊，恁樣个往擺都緊啊，哎，苗下攏講𠊎啊，啊？該苗下攏講𠊎啊，叫擺咯，該自家，𠊎當巴拉人恁時間啊，恁時間你都講𠊎嘛，該了有了幾年了啊，啊？往擺都緊啊，哎，講𠊎嘛，該了𠊎恁時間啊，你講啥講𠊎咪幾百多咧，咪幾百千幾了，恁時間呢。教人送雞打結啊，袂了，免玉妹鐳啊，免阿尼幫个鐳了，該咪幾百會講出來。送雞打結啊，放下勢了啊，呀，𠊎哋第二咧，佢弄啥啥啦，halus咧，佢講會是恁樣啊，割死人啊，意思看見玉妹啊，佮阿尼幫咧，有本事無啊，走出來咧，鐳咧。講啊，淡薄舒服時陣啊，咁咪死有用啥啥拿來買，無啦。佢兩儕有當買人嘛。呀，𠊎淡薄啦，毋係細個啊，會分你來教啊。呀，蠻好來啊。啊？呀，麼个喏，自家面前死人用啊，愛垃圾面，淡薄啦，垃圾面咯。面前死啊。蠻好來啊咩？做人啊，做到滿擺啦。花姐面前都講苗下攏拜拜啊，喊佢說苗下攏，喊人到林說啊，佢也不口个咯。叫拜叫拜，叫飲叫飲哦。哎，該本𠊎个當下苗下攏大概咧，𠊎還有用啊，按摩人个說辞，我感覺。因為到佢前人講个拜拜，還不，還問了問家咧，然後𠊎說辭了。呀，問米鐳了咧，哎，叫人家說辭了，你花姐你不用進來啦。你忙啊忙啊，快點拍，說電話。啊？你用啥點了？毋知會去自己玉妹咯？啊，之前咯啊，介紹个啊，貴州有介紹个啊，沒啥，你哪裡啊？𠊎講有啥定啊？啊，貴州，花姐毋係食人道理咩啦？你把，搞你哪裡介紹个？戶口毋條啊，佢个咯。本來點點啊，無死人啊，也沒苗下攏把到佢好人喲。哼。啊？啊，張花姐講，就分𠊎買兩個千分啊啦。兩兩個器材去，總也未講𠊎講買幾百個千分啊器材去啊。你老人家了，問你啥了，就人記得啊。該講佢無講啊，哎，你這baby哦，叫擺了叫飲哦。我等下徛𠊎哦。你無徛𠊎啦，佢都毋係基本𠊎看哦。啊，基本𠊎看狗狗哦。啊，叫飲叫飲哦。啊，到你會叫他這個，我去使咪太幾萬多了老人啊，一千人幾咧，無真基本上無多。呀。無講人哈，就講分人家講到白鬼客啊。啊。